ขอนอบน้อมแด่องค์พระรัตนตรัย แก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นตี้เปิงสูงสุดของหมู่เฮาจาวพุทธตังหลาย ก็กราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จูรูปจูต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจูผู้จูคน ตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซาง เจ๊าวันนี้ก็ได้มาพบปะเจอกั๋นแหมแล้ว ศรัทธาญาติโยมตังหลาย ต๋ามตี้นัดหมายกั๋นเอาไว้ เจ๊าวันนี้เป๋นเจ๊าวันเสาร์ตี้ 27 กุมภาพันธ์ แหมวันสองวันก็สิ้นเดือนแหมแล้ว ศรัทธาญาติโยม วันคืนมันเปลี่ยนแปลงไปรวดเร็ว เดี๋ยวก็วัน เดี๋ยวก็คืน เปลี่ยนแปลงหมุนเวียนไป เดือนนี้ซ้ำมี 28 วัน วันนี้วันตี้ 27 วันพูกก็ 28 ละ สิ้นเดือนละ ใก้เถิงวันรอคอยมาเถิงแหมแล้ว นี่ พบปะตักตายกับศรัทธาญาติโยมกั๋นเป๋นประจ๋ำกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง พระอาจ๋ารย์ประพันธ์ จันทธีโร หรือว่าตุ๊ปี้แดงวัดบ่ากอก ฮ้องกั๋นง่ายๆ อู้กั๋นง่ายๆ ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบ่ากอก เป๋นประจ๋ำทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 จั่วโมงเต๋มๆ ตี้เฮาจะได้มาพบปะเจอ มาอู้มาเอ่ยกับศรัทธาญาติโยม เฮามีอะหยังเฮาก็เก็บก้อนไก้เอามาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟัง เป๋นก๋านสนทนาธรรมกั๋น อู้โหนโหโม่นกั๋น ฟังธรรมะแบบสบายๆ เข้าใจ๋กั๋นง่ายๆ เฮามีหยังมาอู้มาเอ่ย บางครั้งนี่เฮาก็ลืมนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย บางครั้งนี่เฮาก็ลืม ได้หน้าลืมหลัง ลืมไป ไปตางหน้าติ๊กๆ ตางหลังนี่เฮาบ่โฮ่งบ่า บางครั้งบางสิ่งบางอย่างเฮาลืมของสำคัญสำคัญ ละไว้ตางหลังก็มี เพราะฉะนั้นแล้ว อะหยังตี้เฮาบ่เอามาเล่ามาลื้อมาฟื้น มันก็จะลืมเลือนหายไป บางครั้งก็ของใก้โต๋ เฮาก็บ่ฮู้คุณค่าว่ามันมีประโยชน์ มีคุณค่าหยังกับเฮามากน้อยแค่ไหน เนี่ย เพราะฉะนั้นแล้วเนี่ย ก็ได้ อาตมาภาพก็ได้ก้อนไก้ไปเซาะไปหาไปเปิดปักกระตือนต่างๆ ตี้จะเอามาอู้มาเล่า หื้อศรัทธาญาติโยมเป๋นกู้เป๋นกีมกั๋นกับอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย บางคนบางท่านก็แก่เฒ่าไปไหนบ่ได้ ก็อยู่เฝ้าบ้านเฝ้าจอง หื้อลูกหื้อหลาน เลี้ยงลูกเลี้ยงหลานเลี้ยงเหลน ต๋ามอัตภาพกั๋นของแต่ละครอบครัว ก็อยู่บ้านเฮา แบบบ้านนอกบ้านนอง อยู่แบบสบายสบาย ศรัทธาญาติโยมตังหลาย แก่โตมาแล้วบ่ต้องไปซีเรียส บ่ต้องไปเครียดอะหยังมันนักมันหนา เหมือนตี้ได้อู้ได้กล่าวกั๋นไปว่า บั้นป๋ายจีวิต ใจ๊จีวิตหื้อมีความสุข มีความสุขในตี้นี้ก็คือสุข มันมีหลายๆ รูปแบบ มีหลายๆ รูปแบบ ศรัทธาญาติโยมตังหลาย บางคนก็เถิงจะยากจะจ๋น แต่มีความสุขภายในครอบครัว อันนี้ก็เป๋นบุญแหมอย่างนึ่ง คือเฮาบ่ต้องไปใหญ่โต บ่ต้องไปร่ำรวย บ่ต้องไปเป๋น ป๋นเศรษฐีมหาเศรษฐีแล้วจะมีความสุข มันสุขคนละอย่าง แต่คนเฮาสุขก๋ายสุขใจ๋อยู่บ้านเฮานี่มัน โอ้ย มันโม่น มันมีความสุข บ่อยากได้อยากมีอะหยังละ ครอบครัวพร้อมหน้าพร้อมต๋ากั๋น สามัคคีกั๋น เข้าใจ๋กั๋น โอ้ย อยู่เย็นเป๋นสุขนั่นแหละ ก็เพราะฉะนั้นแล้ว บั้นป๋ายจีวิตเฮาบ่ต้องเอาอะหยังมารบกวน บ่ฮู้ว่าวันใดจะไปเมื่อใดอย่างใด เพราะฉะนั้นเฮาก็แสวงหาความสุขตางก๋ายตางใจ๋นะ สุขตางใจ๋ก็ฟังธรรมะไป ได้ฟังธรรมะ ฟังตุ๊เจ้าครูบาอาจ๋ารย์หลายรูปหลายต๋น หมุนเวียนเปลี่ยนไปมาอู้มาเอ่ย นี่เฮาก็มีความสุข ได้ฟังธรรมะ ฟังนี่ไป โอ้ มันโม่นมันงัน ก็แล้วแต่คน แล้วแต่บุญกุศลของแต่ละคน ว่าได้สร้างกรรมสร้างเวรสร้างบุญอะหยังเอาไว้ ความสุขน่ะก็จะมาตอบแทนเฮาในบั้นป๋ายจีวิต ต๋ายไปเฮาก็ได้ต๋ายต๋าหลับ ต๋ายแบบมีความสุขนะ ก็แป๋งใจ๋หื้อใส แป๋งจิตหื้อใส แป๋งใจ๋หื้องาม ศรัทธาญาติโยมตังหลาย ใก้วันสำคัญสำคัญตางพระพุทธศาสนาของเฮาก็ใก้มาเถิงแหมแล้ว ใก้มาเถิงแหมแล้ว นั่นก็คือวันมาฆบูชา วันมาฆบูชาใก้มาเถิงแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย เดือนหน้า พอสิ้นเดือนไปแล้วก็คือวันตี้ 3 นะ วันตี้ 3 แป๋งจิตหื้อใส แป๋งใจ๋หื้องาม ต้อนฮับบุญใหญ่ บ่ดีละบ่ดีลืมเฮา เป๋นวันสำคัญ สำคัญตางพระพุทธศาสนาของเฮา วันมาฆบูชา ปี๋นี้ตรงกับวันตี้ 3 มีนาคม แหมสองสามวันนี้ แหมสองสามวันนี้ละ เพราะฉะนั้นแล้วเนี่ย แป๋งจิตแป๋งใจ๋หื้อดีหื้องาม ศรัทธาญาติโยมตังหลาย หื้อมันสะอาดสะอ้าน เปื้อเฮาจะได้ต้อนฮับบุญใหญ่ จะได้ไปทำบุญใหญ่ จะได้ไปเวนเตน จะได้ไปฟังธรรม เข้าวัดฟังธรรมเวนเตน โอ้ มันเป๋นจิตใจ๋ตี้บริสุทธิ์ผุดผ่อง ศรัทธาญาติโยมตังหลาย เพราะว่ามันเป๋นบุญใหญ่ บุญใหญ่บุญหลวง เป๋นประจ๋ำกู้ปี๋กู้ปี๋ ก็เวนมาเถิงแหมแล้ว ก็เกมเนื้อเกมโตเกมใจ๋กั๋นหื้อดี อ่ะ ก่อนตี้จะเข้ากับปกิณกะต่างๆ เดี๋ยววันนี้จะเอาอะหยังมาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ก็ขอฝากประชาสัมพันธ์กั๋นแหมงานนึ่งเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ขอเจิญร่วมทำบุญงานประจ๋ำปี๋ เป๋นผ้าครองสรีระ ของครูบาเจ้าอภิชัยขาวปี๋ ตี้วัดพระพุทธบาทผาหนาม อำเภอลี้ จังหวัดละปูนของเฮา โอ้ เป๋นงานใหญ่งานหลวงแหมงานนึ่งเน่อ ศรัทธาญาติโยมตังหลาย งานเป๋นผ้าประจ๋ำปี๋ของครูบาเจ้าศรีวิชัย ต๋นบุญแห่งล้านนาของเฮาแหมต๋นนึ่ง ก็ใผอยู่ใก้อยู่ฮิม หรือว่าใผได้ยินได้ฟังแล้วก็จ้วยประชาสัมพันธ์กั๋นไปตวย งานประจ๋ำปี๋เป๋นผ้าครองสรีระครูบาเจ้าอภิชัยขาวปี๋ของเฮาจะมีขึ้นในวันตี้ 1 จ๋นเถิงวันตี้ 4 วันตี้ 1 เถิงวันตี้ 4 มีนาคม 2569 ก็วันพูกวันฮือนี่ละ ใผตี้ยังบ่ฮู้ว่า เปิ้นจะมีวันใดอย่างใดก็ประชาสัมพันธ์กั๋นไปแล้ว ก็จ้วยประชาสัมพันธ์กั๋นต่อๆ ไปตวย ว่างานประจ๋ำปี๋ของวัดพระพุทธบาทผาหนามของเฮาจะมีขึ้นในวันตี้ 1 เถิงวันตี้ 4 นี่ ก็ขอเจิญเจริญปอนศรัทธาญาติโยม ได้ไป โฮมบุญไปเอาบุญเอากุศล บุญใหญ่บุญหลวง ปี๋นึ่งก็เป๋นผ่าครั้งนึ่ง เป๋นงานประจ๋ำปี๋เนาะ โอ้ย คนนักคนหลาย อี่ป้ออี่แม่ตังหลาย โอ้ มืดฟ้าโมดิน อาตมาภาพก็เกยไป เกยไปจ้วยเป๋นนายเจ้าปอน ไปปั่นปอน นั่งปั่นปอนหื้อศรัทธาญาติโยม สหธรรมิก หลายๆ ตี้ หลายๆ ตาง หลายๆ ตี้ หลายๆ ตางตี้เปิ้นได้มาโฮมกิ๋นโฮมตาน มาร่วมบุญกั๋น ก็เกยไปจ้วยงานเปิ้น เพราะฉะนั้นแล้วศรัทธาญาติโยมได้ยินได้ฟังแล้วเนี่ย ก็สามารถตี้จะสะดวกวันใดอย่างใดก็ไปโฮมกิ๋นโฮมตานกั๋นได้ หรือว่าจะไปร่วมเป๋นเจ้าภาพ เจ้าภาพสังฆตาน เจ้าภาพโฮงตานนี่ หรือเจ้าภาพต่างๆ ไปแจ้งความจ๋ำนงกั๋นได้ตี้วัดพระพุทธบาทผาหนาม จะมีพระเจ้าหน้าตี้ และก็จะมีคณะกรรมการคอยดูแล และก็อำนวยความสะดวกศรัทธาญาติโยมกั๋นตี้หน้างานเลย ก็ไปแจ้งความจ๋ำนงกั๋นได้ ศรัทธาญาติโยมตังหลาย ไปแจ้งความจ๋ำนงกั๋นได้ ตี้วัดพระพุทธบาทผาหนาม หากสะดวกสบายก็งานเปิ้นเริ่มตั้งแต่วันตี้ 1 เถิงวันตี้ 4 เน่อ ศรัทธาญาติโยม วันตี้ 1 เถิงวันตี้ 4 ก็แหมบ่กี่วันตี้จะเถิงนี่แหละ ก็ขอเจิญเจริญปอนกั๋นได้ สะดวกวันใดก็ไปกั๋น แต่ไปกั๋นเนิ่นๆ ไปกั๋นเจ๊าๆ หน่อยเน่อ ก่อนไปขวานี่ตี้จอดรถนี่เต็ม หรือว่าศรัทธาญาติโยมจะไปแจ้งความจ๋ำนง วันนี้ก็ยังไปแจ้งได้ ไปแจ้งความจ๋ำนงว่าจะเอาโฮงตานไปออกเน่อ หรือว่าไปแจ้งความจ๋ำนงเป๋นเจ้าภาพต่างๆ ก็ขอเจิญเจริญปอนกั๋นได้ ฝากประชาสัมพันธ์กั๋น ก็บอกกั๋นต่อๆ กั๋นไปตวย เฮาก็จะได้บุญได้กุศลได้อนุโมทนาบุญตวยกั๋นนี่ ก็ฝากศรัทธาญาติโยมกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้เฮามาพบปะเจอกั๋น เฮาก็ได้นำเอาปกิณกะข้อคิดต่างๆ หื้อศรัทธาญาติโยมได้ฟังได้ฮู้ อย่างน้อยก็เป๋นข้อคิด หื้อเฮาก้อนใก้เอา แล้วก็เก็บนำไปปรับใจ๊ในจีวิตประจ๋ำวันของแต่ละวัน ตึงวันนี้เฮามีธรรมะคอยนำตาง ก่อนเฮาบ่มีธรรมะคอยนำตางเนี่ย เป๋นแสงสว่างนำตางหื้อเฮานี่ เฮาก็ไปแบบงมๆ ซวามๆ ไป ผิดๆ ถูกๆ ก่อนเฮาได้ฟังธรรมะ เฮาได้เอาข้อคิดปกิณกะต่างๆ คติธรรมต่างๆ ไปปรับใจ๊กับจีวิต เฮาก็มีแสงสว่างคอยส่องนำตางหื้อเฮา เฮาจะได้จื้อว่าบ่ประมาทในก๋านดำเนินจีวิตของแต่ละวัน เพราะตึงวันนี้จีวิตคนเฮามันแขวนเส้นด้าย ศรัทธาญาติโยม บ่ฮู้วันเกิด บ่ฮู้วันต๋าย บางครั้งเฮาทำงานเพลินไป เฮาลืม เหมือนตี้ว่าได้หน้าลืมหลัง เออ ลืม เผลอมามึ่งไปกำเดียว มันเพลิน เวลาเฮาไปทำอะหยังตี้มัน เฮาทำด้วยความตั้งใจ๋แล้วก็มัวเมา มันลืมไปตังหลังว่า เออ ตังหลังเฮาละอะหยังไว้ เนี่ย เป๋นอย่างใด บางคนก็เมาก็ทำมาเซาะวาหากิ๋นกั๋น เออ เอาไปเอามาจ๋นลืมเข้าวัดเข้าวา ลืมทำบุญ สร้างบุญสร้างกุศลหื้อกับโตเก่า หากาเงินกาทอง แต่บ่หาสมบัติตี้จะปะตะตอยเฮาไปตังหน้านี้ เผลอฮู้คิงก็ เออ สายไป สายไปเหแล้ว ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นแล้วเนี่ย หื้อเฮานี่ บ่ว่าจะทำอะหยังก็ต๋าม หื้อเฮามีสติและมีธรรมะ คอยเป๋นแสงสว่าง ยิ่งอากาศจะฮ้อนละ ใก้หน้าฮ้อนเข้ามา ใก้เดือนเมษาสงกรานต์มาแหมละ นี่ คนเฮาจะไปหงุดหงิด จะไปอารมณ์เสีย เหมือนตี้ผ่านมาตี้เป๋นข่าวอยู่ต๋อนนี้ ตี้เป๋นข่าวอยู่ต๋อนนี้ ศรัทธาญาติโยมตังหลาย อันนี้เหตุเกิดในละปูนเฮานี่แหละ ละอ่อนน้อยแต๊ๆ แม่ญิง เฮาก็ยังว่า เออ มันเป๋นเถิงขนาดนี้เลยเหรอ กู้เตื้อเฮาหันข่าวมีก้าข่าวป้อจาย แต่บ่าเดี่ยวข่าวแม่ญิง แค่แม่ญิงขับรถเคิ่งไป แหมสี่คนขับรถก๋ายมา ผ่อหน้ากั๋นเต้าอั้น โดนข้อหาหมั่นไส้ว่ะ ฮ้องรถจอด อี่น้องนั้นก็บ่ฮู้อีโหน่อีเหน่หยัง ก็เดี๋ยวเปิ้นฮ้องเริงอะหยัง หันเป๋นแม่ญิงตวยกั๋น เออ เปิ้นลงไปปุ๊บ บ่พูดบ่อู้หยังสักอย่าง ไปเถิงก๋ำผมได้กระชากตกรถลงมา ปากั๋นรุมเปิ้น สี่รุมหนึ่ง ศรัทธาญาติโยม อี่ป้ออี่แม่ แม่ญิงนะ ละอ่อน ม.2 เนี่ย ก็กึ๊ดผ่อเต๊อะ บ่าเดี่ยวนี้มันพัฒนา มันเปลี่ยนแปลงไปหลายๆ อย่าง เพราะฉะนั้นเฮาต้องระมัดระวัง บ่ว่าอะหยังกู้ตี้กู้ตาง ต้องระมัดระวัง แล้วบ่าเดี่ยวนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย แหมข่าวนึ่งเฮามาผ่อแล้วก็เฮาก็ โอ้ มันน่าหดหู่ใจ๋ บ่าเดี่ยวนี้แก๊งสแกมเมอร์นี่ ลามเข้าไปเถิงโฮงเฮียน ศรัทธาญาติโยม อี่ป้ออี่แม่ มันลามไปอย่างใด ก็เป๋นข่าวเกิดขึ้นนี่ ตี้เจียงใหม่ อันนี้เฮาบ่บอกตี้ไหน ต่อติดต๋ามข่าวเอาแล้วกั๋น ข่าวออกมาว่า มีแก๊งสแกมเมอร์นี่ ทำตั๋วเป๋นเจ้าหน้าตี้ของบริษัทโทรศัพท์บริษัทนึ่ง เข้าไปหานักเฮียน จะไปหื้อข้อมูลเกี่ยวกับไอ้คอลเซ็นเตอร์ สแกมเมอร์ต่างๆ แล้วก็มีก๋านแจกซิมฟรีหื้อละอ่อน แจกซิมโทรศัพท์หื้อละอ่อนฟรี แต่ต้องมีก๋านสแกนหน้า สแกนหน้าครั้งสองครั้งสามครั้งบ่ปอ เพราะว่ามันสแกนได้หลายครั้ง หาว่าครั้งเดียวมันก็บอกว่า เออ มันสแกนบ่ได้ สแกนใหม่ คนนึ่งสแกนสองสามครั้ง ศรัทธาญาติโยม อี่ป้ออี่แม่ อ้าว ละอ่อนก็บ่ฮู้ บ่ฮู้เริง ก็สแกนแล้วก็เปิ้นก็แจกซิมฟรี ปรากฏว่า เปิ้นเอาข้อมูล เอาข้อมูลของละอ่อนในบัตรประชาชนกู้อย่าง แล้วก็สแกนหน้าเรียบร้อย เอาไปขายหื้อแก๊งสแกมเมอร์ จ๋นเป๋นข่าวขึ้นมา ละอ่อนอายุ 15 ตกเป๋นผู้ต้องหาแก๊งสแกมเมอร์โดยบ่ฮู้โต นี่ บ่าเดี่ยวต้องระมัดระวังกู้อย่าง ระมัดระวังกู้อย่าง ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย มันหาความปลอดภัยบ่ได้เลย มีลูกบอกลูก มีหลานบอกหลาน พยายามเก็บข้อมูล ใผมาขอสแกนหน้า จะมาหื้ออันนั้นอันนี้ บอกลูกบอกหลาน จ้วยกั๋นดูแลตวย ต๋อนนี้ก็ก่ำลังเป๋นข่าวกั๋นอยู่ เปิ้นก่ำลังสกัดจับ แล้วก็ก่ำลังหาต้นตอกั๋นอยู่ เพราะฉะนั้นเฮาก็ต้องระมัดระวังตวย ละเอกละอ่อน ใผฟังข่าวฟังรายก๋านอยู่ก็ต้องมีความตื่นโต หันคนแปลกหน้ามาแจกซิมฟรีกา มาขอสแกนหน้านี่ บอกลูกบอกหลานตวย ไปหื้อใผไปเยียะไปทำ เดี๋ยวตกเป๋นผู้ต้องหาโดยบ่ฮู้โตเน่อ อันนี้ก็ฝากประชาสัมพันธ์บอกกั๋นไปตวย แต่บ่ใจ้ว่าละอ่อนอย่างเดียวนะ อี่ป้ออี่แม่ตังหลาย ป้ออุ๊ยแม่อุ๊ย หรือคนเฒ่าคนแก่ คนสมางเคิ่มตังหลายนี่ ตี้อยู่บ้านนี่หื้อมันระมัดระวังตวยเน่อ ยิ่งต้องระมัดระวังกั๋นตวย มันจะมาหลายๆ รูปแบบ มันบ่ไว้หน้าใผ บ่ว่าตุ๊เจ้าพระเณร บ่ว่าใผ มันโดนกั๋นมาหลายราย เพราะฉะนั้นก็ฝากหื้อศรัทธาญาติโยม จ้วยเป๋นหูเป๋นต๋า ดูแลลูกหลาน ดูแลคนข้างเคียงกั๋น จ้วยกั๋นเป๋นหูเป๋นต๋ากั๋น หันบ่ชอบมาพากลก็บอกป้อหลวงหั้น บอกกำนันหั้น อยู่ใก้ราชก๋านเนี่ย หยังตังใดเฮาก็แจ้งไปเลย เพราะฉะนั้นมันก่ำลังแตกเป๋นผึ้งอย่างตึงวันนี้นะ แก๊งหมู่นี้มันแตกกั๋นมา เอาเป๋นผึ้งหึ่งหึ่งกั๋นมาเลย โอ้ย เฮาฮับป้องกั๋น เพราะฉะนั้นแล้วต้องดูแล แล้วก็จ้วยเหลือกั๋น เป๋นหูเป๋นต๋าจ้วยกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็ได้นำเอาข้อคิดปกิณกะ ในพระไตรปิฎกมา เปิ้นว่า เก้าเหตุหื้อเป๋นเศรษฐี เศรษฐีในตี้นี้ก็บ่ใจ้ว่าเศรษฐีร่ำรวยเงินทองแล้วเป๋นเศรษฐี คือมัน ก๋านว่า กำว่าเศรษฐีคือความสุขความสบาย สุขก๋ายสบายใจ๋ นั่นก็เป๋นเศรษฐี บ่ใจ้ว่ามีเงินเป๋นร้อยล้านปันล้านแล้วเป๋นเศรษฐี อันนั้นก็เศรษฐีตังนอก เศรษฐีอย่างนึ่ง เพราะฉะนั้นอย่างตี้จะหยิบยกออกมาอู้มาเล่าหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ฟังกั๋นก็คือ เก้าเหตุทำหื้อเป๋นเศรษฐีมีอะหยังพ่อง วันนี้ก็จะมาขยายความหื้อศรัทธาญาติโยมได้มาเป๋นข้อคิดกั๋น แล้วก็อันใดดีก็เก็บก้อนไก๊เอาไปปฏิบัติ เพราะอย่างน้อยเฮาก็จะได้จื้อว่าบ่ประมาทในก๋านดำเนินจีวิตในแต่ละวัน มีอะหยังพ่องเอ่ย นึ่ง เปิ้นว่า หื้อขยันและฉลาดในก๋านทำงาน ขยันและฉลาดในก๋านทำงาน บ่ใจ้ว่าขยันอย่างเดียว แต่บ่มีความฉลาดเฉลียวอยู่กับโต มันก็เกยมี ศรัทธาญาติโยม อี่ป้ออี่แม่ เกยหันเหมือนกั๋นนะ โอ้ย คนทำงานขยันแต๊เนาะ ก๋างวันก็ทำอย่างนึ่ง ก๋างเจ๊ามาก็ไปละ ก๋างต๋ายก๋ายตี้ไฮ่ตี้สวนปู้น เสร็จแลงมาหน่อย ปิ๊กมา ปิ๊กมาก็ทำงานแหม คือทำงานหามรุ่งหามค่ำ ทำงานแบบ คือเหมือนตั๋วเก่าเป๋นกง เหมือนตั๋วเก่าเป๋นไอ้เครื่องจักร บ่หยุด บ่หยุด บ่พัก บ่ผ่อน บ่กิ๋น บ่แอ่ว บ่เล่น เปิ้นมีก๋านมีงานหยัง บ่สนใจ๋ ทำงานหาเงินอย่างเดียว ขยันน่ะมันดี คนขยันมันตึงบ่อดต๋าย แต่ก๋านตี้ขยัน เฮาก็ต้องก๋ำกับไปด้วยสติปัญญา เฮาต้องฉลาดในก๋านทำงาน และอย่างน้อยเฮาก็ต้องแบ่งเวลาตวยว่า เวลาไหนตี้เฮาต้องหื้อเวลาตั๋วเก่าเฮาในก๋านพักผ่อน บ่ใจ้หันเปิ้นชมว่าขยันนี่ก็ขยันแต๊เนาะ วันค่ำคืนฮุ่ง วันค่ำคืนฮุ่ง เวลานอนเวลาพักผ่อนแต๊ปอจะบ่มี อันมันก็เกินไป เฮาทำลายร่างก๋ายตั๋วเก่า ทำลายสุขภาพตั๋วเก่า เฮาทำงานหยังก็ต๋าม เฮาต้องมีสติ แล้วก็ขยันในก๋านทำงาน แล้วก็เฮาต้องฉลาด ฮู้ตันงานตี้เฮาทำตวย มันต้องควบคู่กั๋นไป เปิ้นถึงบอกว่า หื้อขยันและฉลาดในก๋านทำงาน ข้อตี้สอง ฮู้จักเก็บฮักษาทรัพย์ ฮู้จักเก็บฮักษาทรัพย์ ได้มาแบ่งปั๋น แบ่งสรรปันส่วนหื้อมันถูกต้อง บ่ใจ้ได้มาก็ เออ เอาไว้ก่อน เดี๋ยวค่อยเก็บ ได้มาเต้าใดก็จ่าย จ่ายไปจ่ายมาก็บ่ปอจะจ่าย ต้องไปกู้ไปยืมเปิ้น ก็เป๋นเรื่องเป๋นราว สร้างความตุ๊กอกตุ๊กใจ๋หื้อตั๋วเก่าหื้อหมด เถิงเวลาเปิ้นมาเก็บตังค์ เออ มีหื้อเปิ้นหื้อหมด ก็เดือดร้อนเป๋นตุ๊กข์ ลนไปยืมเปิ้นหื้อ เอานี่ถมหั้น เอานั่นถมนี่ ไปเอาเจ้ามาถมหื้อเจ้า ก็เหมือนตี้เป๋นข่าวนั้น เหมือนคุณครูอย่างนั้นน่ะ เปิ้นฮ้องว่าดินพอกหางหมู แต่ก่อนเฮาฮู้จักบริหาร ฮู้จักจัดเก็บ บริหารเงินตี้เฮาได้มา เฮาจะไปจ่ายเกินโต เอามอกปอหื้อปอดี เฮามีเต้าใด ฐานะเฮาอย่างใด เฮาก็ต้องใจ๊ต๋ามฐานะ ต๋ามสมควรของเฮา บ่ใจ้ว่าหันจ๊างขี่ ขี่ตวยจ๊าง สุมาอภัยศรัทธาญาติโยม เฮาบ่ต้องไปลนตวยเปิ้น หันเปิ้นใส่ทองก็ใค่ได้ทอง หันเปิ้นซื้ออันนั้นอันนี้ก็ใค่ได้อันนั้นอันนี้กับเปิ้น ทั้งๆ ตี้เฮาก็มอกปอกิ๋นปออยู่ หรือว่าเฮาก็ยังต้องใจ๊อย่างอื่นหลายอย่าง เพราะฉะนั้นต้องฮู้จักเก็บฮักษาทรัพย์ บริหารหื้อดี วันละเล็กละน้อย ศรัทธาญาติโยม ละเอกละอ่อนตี้ฟังรายก๋านอยู่ก็ต๋าม ฮู้จักเก็บ ฮู้จักใจ๊ ฮู้จักจ่าย จ่ายในสิ่งตี้มันจ๋ำเป๋น ก่อนอั้นเฮาบ่มีเก็บหรอก มันมามันก็ไป ผ่านมาก็ผ่านไป ผ่านมาก็ผ่านไป บางคนก็เอาไปจ่ายสุรุ่ยสุร่ายไป มันก็บ่อยู่กับเฮา ก็เฮาบ่ฮักษามันน่ะ อะหยังก็ต๋าม ก็เฮาบ่ฮักษา มันก็หายไป มันก็บ่อยากอยู่กับเฮา ก็เฮาดูแลมันดี ก็เฮาฮู้จักฮักษามันดี มันก็จะอยู่กับเฮา บ่ว่าอะหยังก็ต๋าม เงินทองนี่นะ มันของศักดิ์สิทธิ์ ศรัทธาญาติโยมตังหลาย คนสมัยก่อนนี่ หันรุ่นอุ๊ยรุ่นหม่อนเปิ้นเยียะเปิ้นทำกั๋นนะ เวลาเปิ้นได้สตางค์มานะ เปิ้นยกมือโถงโห บางคนก็เอามาจูบมาหอม เปิ้นว่ามันเป๋นเคล็ดในก๋านตี้ว่าก่อนเฮาถ้าแสดงความฮัก เงินทองมันก็จะไหลมาเทมา บางคนจ่ายสุรุ่ยสุร่าย ได้เงินมา โอ้ย วันนี้มีเงินปุ๊บ ไปละ ไปจ่ายหั้น กิ๋นนี่ อยากกิ๋นอะหยัง อยากสั่งหยัง เหมือนกับสามล้อถูกหวย ได้มาง่ายๆ ได้บ่เมินบ่นาน เออ เป๋นเศรษฐีได้บ่เมินบ่นาน เรียบร้อย หมดเนื้อหมดตั๋ว ก็เพราะอะหยัง ก็เพราะว่าบ่ฮู้จักฮักษาทรัพย์ บ่ฮู้จักกิ๋นจักใจ๊จักจ่าย เก็บเล็กผสมน้อย มันก็จะทวีคูณขึ้นมา อ่ะ มาข้อตี้สาม คบคนดีเป๋นมิตรสหาย ก๋านคบคนเหมือนกั๋น ศรัทธาญาติโยมตังหลาย ตึงวันนี้เฮาฮู้หน้าบ่ฮู้ใจ๋เขา บางคนก็จะหวังดีกับเฮา ทำท่าเหมือนจะหวังดีอะ แต่บ่ใจ้หวังดีนะ หวังดีประสงค์ฮ้าย เฮาต้องผ่อ เฮาต้องดูหื้อแน่ แค่ว่าคบธรรมดา ผิวเผินมันก็ธรรมดา ก่อนจะคบใผแบบจริงใจ๋จริงจังนี่นะ เฮาต้องผ่อหื้อมันดี ศึกษาหื้อดี คบกั๋นไปเมินๆ เพราะสันดานสันดอนของคนนี่มันอยู่ลึกไปตางในปู้น มันยังบ่เอาออกมาใจ๊กั๋นเต๊อะ เพราะฉะนั้นต้องศึกษาหื้อดี บ่ว่าจะเป๋นกู้ผัวโตเมีย บ่ว่าจะเป๋นเปื้อนสนิทมิตรสหายก็ต๋าม ตึงวันนี้มันยุคหน้ากาก หันหน้ายิ้มแย้มแจ่มใสหวังดีเฮาอย่างอั้นอย่างอี้ ลับหลังเฮาก็ไปแหมอย่างนึ่ง เจื้อว่าศรัทธาญาติโยมหลายๆ คนก็เกยเจอ เกยพบปะมาหมดละ เกยผ่านมาละ ก็อย่างตี้ฮู้นั่นแหละ ก็เฮาหมดผลประโยชน์ปุ๊บ มันก็สวีวี่วีไปละ ก็มันต้องก๋านผลประโยชน์จากเฮา บ่ว่าหยังก็ต๋าม มันก็อู้ดีหวังดี กู้สิ่งกู้อย่างมันมีก๋านเปลี่ยนแปลงเปลี่ยนไป เพราะฉะนั้นแล้ว หื้อเฮาอย่างน้อยเนี่ย หื้อเฮาศึกษาจิตใจ๋ ผ่อนิสัยใจ๋คอไปเมินๆ จะคบใผก็คบได้ อู้ได้ธรรมดา เปิ้นมนุษย์เหมือนกั๋น แต่ถ้าเฮาจะจริงจังกับใผนี่ ต้องผ่อหื้อดี นี่คือก๋านคบคนดีเป๋นมิตรสหาย ข้อต่อไป ใจ๊จ่ายทรัพย์แต่พอดี ต่างกับฮู้จักเก็บฮักษาทรัพย์ อันนี้ใจ๊จ่ายแต่พอดี เอามอกปอโต ได้ 100 จ่าย 200 มันบ่มีหยังเหลือหรอก ศรัทธาญาติโยม ได้มอก เฮามีรายได้เต้าใด เฮาต้องมาแบ่งเฉลี่ยก่อน เอาปอฮ้ายปอดี ยิ่งบ้านเฮา ก๋านทำมาหากิ๋น ก๋านเซาะว่าหากิ๋น ผักไม้ไส้เคือ ปะเลอะปะเต๋อ อันใดตี้บ่จ๋ำเป๋น เฮาก็บ่ต้องไปหรูหรา ไปกิ๋นอาหารแปงๆ เหมือนคนอื่นเปิ้น เอามอกประทังจีวิตอยู่ได้ เอามอกปอฮ้ายปอดี ตี้เหลือเฮาก็เก็บหอมรอมริบเอาไว้ตวย เพราะว่าเหตุก๋ารณ์ตังหน้าเฮาบ่ฮู้ว่ามันจะเกิดอะหยังขึ้น หรือบ่เกิดอะหยังขึ้นอย่างใด แต่ตี้แน่ๆ มันเกิดขึ้นแน่นอน เรื่องฮ้ายเรื่องดีเต้าอั้น เวลามันเกิดหยังขึ้นมาปุ๊บ เฮาบ่มีเงินเก็บหอมรอมริบ แล้วเฮาจะเอาเงินตี้ไหน ต้องไปกู้ไปยืมเปิ้น แต่กว่าจะกู้จะยืมเปิ้นได้แต่ละคนแต่ละตี มันก็แสนลำบาก ก่อนไปกู้เสียดอกเสียอย่างอื่นเปิ้นก็ซ้ำลำบากนัก เฮาก็ต้องเผื่อไปตังหน้าตวย เพราะอย่างใดมันต้องได้ใจ๊อยู่แล้ว บางครั้งนี่เจ็บไข้ได้ป่วยกะทันหันขึ้นมา บางครั้งมีเหตุก๋ารณ์ต่างๆ หยังขึ้นมาต้องก๋านตี้จะใจ๊เงินใจ๊ทอง เฮาบ่มีเก็บ เฮาก็ต้องไปกู้ไปยืมเปิ้น เพราะฉะนั้นได้เงินมาเฮาต้องใจ๊จ่ายแต่ปอดี ข้อตี้ห้า หลีกเลี่ยงจากอบายมุข อบายมุขกู้สิ่งกู้อย่าง ฮู้อยู่แล้วว่ามันเป๋นสิ่งบ่ดี บ่ว่าจะอบายมุขเรื่องก๋านกิ๋นก๋านเล่นอะหยังต่างๆ นะ มันมีแต่ทำหื้อเฮานี่ฉิบหาย ทำหื้อเฮานี่ล่มจ๋มลงไป ก็เอาไปมัวเมามันนัก เฮาก็หมดเนื้อหมดตั๋ว เฮาฮู้อยู่แล้วว่าอบายมุขคืออะหยัง คือสิ่งตี้บ่ดีตี้เฮาบ่ควรตี้จะไปเล่น ไปแตะต้อง เพราะฉะนั้นเปิ้นหื้อหลีกเลี่ยงจากอบายมุขต่างๆ เหล้ายาปาปิ้ง ก๋านพนันต่างๆ สุรายาเสพติดต่างๆ นี่ กู้สิ่งกู้อย่าง อย่างตี้บอกว่ามันตึงวันเนี่ย ยิ่งเฮาใจ๊จ่ายสุรุ่ยสุร่าย บ่ประหยัด บ่ฮู้จักประมาณตั๋วนี่ มันมีกระเสกระเส เพราะเฮาบ่ฮู้ว่าเหตุก๋ารณ์บ้านเมือง บ่ฮู้ว่าเหตุก๋ารณ์ตังหน้า อนาคตมันจะเป๋นอย่างใด มันจะไปทิศตางใด ก็เฮามีเก็บหอมรอมริบไว้พ่อง ใจ๊จ่ายฮู้จักประหยัด อยู่แบบปอเพง มีหยังก็กิ๋นไป ขอหื้อมีข้าวมีน้ำ มีของกิ๋นของหวานนี่ เฮายังเซาะหาได้ ผักไม้ไส้เกือ หรือว่าต๋ามบ้านต๋ามจองเฮาเนี่ย มันมีของหื้อกิ๋นเปื้อเลอะ ขอหื้อมีข้าวมีน้ำกิ๋น มอกประทังจีวิตไป มันก็อิ่มเหมือนกั๋น มันก็คือหื้อสุขภาพร่างก๋ายของเฮา มีสุขภาพแข็งแรงได้เหมือนกั๋น ผักไม้ไส้เกือ สมัยก่อนมันมีรั้วกินได้ บ้านใผบ้านมัน โอ้ เปิ้นปลูกกั๋น ใค่อยากหยังก็ ใค่ได้ผักอะหยังก็ไปขอไปเด็ดเอาต๋ามข้างโฮ่ มันจึงมีเปื้อเลอะ บ่จ๋ำเป๋นจะต้องไปกิ๋นของหรูๆ หราๆ จ่ายเกินโต นี่ แล้วก็หนำซ้ำเฮาต้องเอามาใจ๊จ่ายกับของตี้บ่จ๋ำเป๋น ของบ่จ๋ำเป๋นอะหยังก็อบายมุขต่างๆ นั่นแหละ ก็เล่นก็เพื่อหวังได้ ก็ถูกต้องหวังได้ แต่กว่าเฮาจะได้ บาง ใหม่ๆ มันก็ได้อยู่ เปิ้นก็ลองเฮาได้อยู่แล้ว พอหลังๆ มาปุ๊บเปิ้นเอาคืนหมด นี่ มันเป๋นอย่างอั้น มาข้อตี้หก หื้อมีศรัทธาในพระพุทธเจ้า อันนี้สำคัญตี้สุด เปิ้นถึงบอกว่า พระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันเป๋นตี้เปิ้งตี้สูงสุดของหมู่เฮาจาวพุทธ ถึงบอกว่า ตึงว่าเฮาโจคดี ตี้เฮาได้เกิดมาในพระศาสนาพุทธของเฮานี่ มีพระสัมมาสัมพุทธเจ้า คอยหื้อแสงสว่างนำตางในก๋านดำเนินชีวิต หื้อเฮาศรัทธา บ่ต้องไปหลงกับอะหยังต่างๆ อันนั้นมาศักดิ์สิทธิ์ อันนี้ศักดิ์สิทธิ์ บ่ต้องไปหลง บ่ต้องไปงมงายกับนอกศาสนา ตี้บ่ใจ้พระพุทธเจ้าของเฮา มีพระพุทธเจ้าของเฮานี่เป๋นตี้เปิ้งตี้สูงสุดละ บ่มีอะหยังตี้จะสูงไปกว่าพระสัมมาสัมพุทธเจ้าเฮา เฮาต้องศรัทธาในน้ำธรรมกำสอน และก็เป๋นแสงสว่างนำตางจีวิตในก๋านดำเนินจีวิตของเฮาไป ถือว่าโจคดี และก็ผาถนา ผาถนาหื้อเฮาเนี่ย เกิดกี่ภพกี่จาติ เกิดมาพบกับพระพุทธศาสนาของเฮา มาข้อต่อไป ข้อตี้เจ็ด ฮักษาศีลหื้อบริสุทธิ์ ฮักษาศีลหื้อบริสุทธิ์ ศีลห้าข้อของศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยก็ฮู้อยู่แล้ว มีอะหยัง เวลาเฮาไปวัดไปวา เฮาก็ไปสมาทานศีล ศีลห้าข้อ อย่างตี้เฮาฮู้น่ะ สำคัญหมดกู้ข้อ เฮาจะฮักษาข้อใดข้อนึ่งก็ได้ ก็ห้าข้อเฮาฮักษา โอ้ อี่แม่ฮักษาบ่หมดเน่อ เอาสักข้อสองข้อก็บ่เป๋นหยัง อย่างน้อยเฮาก็เป๋นคนมีศีล บ่เป๋นคนทุศีล เกิดมาเป๋นมนุษย์บ่มีศีลธรรมในโตนี่ มันบ่ใจ้มนุษย์ เปิ้นฮ้องอมนุษย์ ข้อ 1 เถิง 5 นี่ เฮาฮักษาหยังได้ ฮักษาไปทีละข้อ ทีละข้อ อย่างน้อยเฮาก็ยังมีศีล ก่อนไปฮักษาได้ห้าข้อ แปดข้อได้ก็ โอ้ย อนุโมทนาสาธุโต ก่อนเฮาฮักษาศีลดี เฮาบ่ต้องไปโก๋อะหยังนะ เพราะศีลเป๋นเกราะกำบัง ทำหื้อเฮานี่ ต๋ายไปกี่ภพกี่จาติ เฮาไปเกิดในตางตี้ดี ภพภูมิตี้ดี เฮาบ่ต้องไปกังวลละต๋ายแล้วเฮาจะไปตางใดหา จะไปตกนรกอเวจี หรือว่าจะขึ้นสวรรค์ หรือจะไปนิพพาน ขอหื้อเฮาฮักษาศีลหื้อดี ต๋ายไปแล้วบ่ต้องไปกังวล เฮาไปสู่ภพภูมิตี้ดี เถิงว่าต๋ายไปเฮาฮักษาศีลอยู่ เฮาก็มีความสุข เฮาเป๋นคนฮักษาศีล เฮามีความสุขนะไทย มันเป๋นความสุขตี้บอกอธิบายหื้อใผนี่บ่เข้าใจ๋ แต่เฮาต้องปฏิบัติเอง เหมือนก๋านทำสมาธิเหมือนกั๋น ศรัทธาญาติโยม เปิ้นว่า โอ้ เปิ้นยังนั่งได้เมินนะ เออ เปิ้นยังนั่งแล้วเหมือนเปิ้นมีความสุขนะ นั่งสมาธิหลับต๋าอมยิ้ม พอพระสัมมาสัมพุทธเจ้าเปิ้นนั่งสมาธิ มันมีความสุข มันต้องลองเอง ศรัทธาญาติโยมตังหลาย มันอธิบายเป๋นกำอู้บ่ได้ ว่าความสุขมันเป๋นอย่างใดในก๋านทำสมาธิ ก่อนเข้าทำสมาธิบ่อยๆ จ๋นชิน เข้าเถิงฌานได้ โอ้ มันมีความสุข อาตมาภาพเกยลอง ต๋อนนั้นไปปฏิบัติธรรมกับหลวงปู่ทอง วัดพระธาตุจอมตอง ฮู้สึกเถิงว่ามันเป๋นความสุขอย่างใด หื้อศรัทธาญาติโยมลองปฏิบัติผ่อ แล้วจะฮู้เอง ใหม่ๆ เฮาก็เริ่มทีละเล็กละน้อย บ่ต้องไปหักโหมหรือว่าไปบังคับตั๋วเก่า ผ่อนคลายแบบสบายๆ ก๋านทำสมาธินี่ ยิ่งเฮาทำสมาธิและก็ฮักษาศีลโตย บ่ต้องไปห่วง บ่ต้องไปกังวลอะหยังแล้ว นั่นคือความสุขตางก๋ายตางใจ๋ นี่ ฮักษาศีลหื้อมันบริสุทธิ์ มันจะปุดไปพ่อง บ่ปุดพ่อง แต่เฮาพยายามหื้อได้ ดีกว่าบ่ทำหื้อเลย บ่พยายามฮักษาหื้อเลย มันก็ก๋ายเป๋นอมนุษย์ เป๋นมนุษย์ตี้บ่มีศีลมีธรรม เปิ้นบ่ฮ้องมนุษย์ เปิ้นฮ้องอมนุษย์ เพราะฉะนั้นข้อสองข้อฮักษาไว้เต๊อะศีล หรือใผฮักษาศีลได้ตึงห้าข้อ แปดข้อ อุโบสถศีลก็ยิ่งดี แล้วจะฮู้เองความสุขมันเกิด ตึงตังภายในแล้วก็ภายนอก ข้อตี้แปด บริจาคทานอยู่เป๋นนิจ ยิ่งหื้อก็ยิ่งได้ บ่ต้องไปขี้จิกขี้ขาง บางคนเนี่ยยิ่งมียิ่งขี้จิก ตระหนี่ถี่เหนียว แต่น่าหันมาหลายล้าน คนรวยนี่ปะโธ่ มีเงินเป๋นหมู่กี่ร้อยล้าน บ่หุ่มทำบุญ โก๋เงินหมด เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย เล็กๆ น้อยๆ บริจาคเป๋นตาน สั่งสมเอาไว้ ก๋านหื้อตานมันลดความตระหนี่ของคนเฮา บุญก็ได้ เล็กๆ น้อยๆ จ้วยเหลือกั๋นไป ก๋านหื้อตานนี่บ่ใจ้ว่าจะต้องสละทรัพย์สินเงินทองต่างอย่างเดียว หื้อตานอย่างอื่นได้หลายๆ อย่าง ก๋านหื้อตาน แต่ขอหื้อเฮาเป๋นคนตี้เป๋นผู้หื้อ หรือว่าเป๋นผู้ให้นั่น บ่ใจ้เป๋นผู้ฮับอย่างเดียว เปิ้นมีก๋านมีงานตังใดอย่างใด เออ เฮาใค่ไปโฮมกิ๋นโฮมตานกับเปิ้น อ่ะ ไปออกโฮงตาน เล็กๆ น้อยๆ ก็เป๋นบุญเป๋นตาน ยิ่งหื้อเฮาก็ยิ่งได้ เฮาได้สิ่งดีๆ เข้ามาในจีวิตแหมหลายอย่าง ในก๋านสละหื้อตานนี่นะ บ่ใจ้หื้อตานไป 20 นึ่ง ขอหื้อถูกรางวัลตี้ 1 เน่อ อันนั้นมันก็เกินเหตุ หื้อตานเฮาหื้อไปแล้ว สละไปแล้ว เฮาบ่ต้องไปหวังอะหยัง เฮาสบายใจ๋ เฮาอิ่มเอิบในจิตใจ๋ แต่สิ่งดีๆ เนี่ย มันจะเข้ามาหาเฮาโดยตี้เฮาบ่ฮู้โต แต่นะ ศรัทธาญาติโยมตังหลาย เปิ้นถึงบอกว่ายิ่งหื้อก็ยิ่งได้ ได้สิ่งดีๆ เข้ามา ในก๋านหื้อตาน เพราะฉะนั้นต้องบริจาคตานอยู่เป๋นเนืองนิจ ทำไปเรื่อยๆ เล็กๆ น้อยๆ สั่งสมเอาไป มาข้อตี้ 9 หื้อมีปัญญาในก๋านดำเนินจีวิต ถึงบอกแล้วว่า เฮาตื่นขึ้นมาปุ๊บ ตั้งสติอันดับแรก ตั้งสติ อ่ะ เฮาโจคดี เฮาได้ตื่นมา ลืมต๋าอ้าปาก ได้มาผ่อโลกแหมกำนึ่ง ได้มีโอกาสหายใจ๋แหมกำนึ่ง เฮาตั้งสติขึ้นมา เฮาต้องมีสติ เปื้อฝึกฝนปัญญาของเฮา แล้วงานนั้นแต่ละงานในแต่ละวัน มันก็จะสำเร็จลุล่วงไปด้วยดี หรือว่างานก๋านตี้เฮาจะดำเนินจีวิต ก็เฮาขาดสติแล้ว มันไปตางใดบ่รอด ก็เฮาตั้งสติ ฝึกฝนปัญญาของเฮาหื้อดี เฮาทำหยังเฮาจะฮู้โตอยู่เสมอว่า เออ ต๋อนนี้วินาทีนี้เฮาก่ำลังจะทำอะหยัง จะไปไหน จะเยียะอะหยังอย่างใด นี่ เฮาก็จะดำเนินจีวิตไปด้วยดี ตึงหมดตึงมวลเก้าข้อ ศรัทธาญาติโยมมันตังหลาย วันนี้อาตมาภาพได้นำมาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟัง อย่างน้อยก็เป๋นข้อคิด คติธรรม หื้อศรัทธาญาติโยมได้ก้อนใก้เอาไป อันใดตี้เฮาขาด เฮาเกินไป เฮาก็ต้องมาดูแล แล้วก็ไปปรับใจ๊ในจีวิตของแต่ละวัน เดี๋ยวจะทวนหื้อฟังแหมกำ มีอะหยังพ่อง ข้อตี้หนึ่ง หื้อขยันและฉลาดในก๋านทำงาน สอง ฮู้จักเก็บฮักษาทรัพย์ สาม คบคนดีเป๋นมิตรสหาย สี่ ใจ๊จ่ายทรัพย์แต่พอดี ห้า หลีกเลี่ยงจากอบายมุขต่างๆ หก มีศรัทธาในพระพุทธเจ้า เจ็ด ฮักษาศีลหื้อบริสุทธิ์ แปด บริจาคทานอยู่เป๋นเนืองนิจ เก้า มีปัญญาในก๋านดำเนินจีวิต ตึงหมดตึงมวลเก้าข้อ ก็ศรัทธาญาติโยม ลองก้อนใก้เอา หรือเอาไปบอกลูกสอนหลานก็ได้ เพราะเป๋นแนวตางในก๋านดำเนินจีวิต เพราะต่อไปอนาคตละเอกละอ่อน เขาก็ต้องจากเฮาไปมีครอบครัว ต้องแยกออกจากเฮาไป ไปสร้างครอบครัวใหม่ อย่างน้อยเฮาได้สอนลูกสอนหลาน เวลาลูกหลานมาแอ่วหา เฮาก็ได้ข้อธรรมหมู่นี้แหละ ตี้จะนำไปสอนไปบอกหื้อลูกหื้อหลาน เพราะอย่างน้อยเขาก็จะได้นำไปปรับใจ๊ในจีวิตครอบครัวของเขา อ่ะ ก็ฝากกั๋นเอาไว้ ก็เป๋นประจ๋ำศรัทธาญาติโยมตังหลาย กับรายก๋านธรรมะกำยอง ฟังธรรมะสบายสบายสไตล์ตุ๊ปีแดงวัดบางกอก ก็เป๋นประจ๋ำตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ตี้เฮาจะได้มาอู้มาเอ่ยมาตักมาตายกั๋น ใผผ่อตังใดฟังอยู่ตังใด บ่ว่าจะเป๋นตังสถานีวิทยุวัดฝายหิน หรือเครือข่ายต่างๆ หรือว่าจะเป๋นผ่อตังช่องยูทูบ เฟซบุ๊ก กลุ่มไลน์ต่างๆ กดไลก์ กดแชร์ กดติดต๋ามกั๋น กดไลก์ กดแชร์ กดติดต๋าม หื้อคนตี้เปิ้นบ่เกยได้ฟัง หื้อคนตี้เปิ้นบ่เกยได้ผ่อ เปิ้นก็จะได้ฮู้ได้หันได้ฟัง เป๋นก๋านแชร์บุญเหมือนกั๋น แชร์ธรรมะหื้อคนตี้เปิ้นบ่ฮู้ เปิ้นจะได้ฮู้นะ จากตี้เปิ้นก่ำลังกลุ้มอกกลุ้มใจ๋ เออ เปิ้นได้ฟังธรรมะ เปิ้นสบายอกสบายใจ๋ เฮาก็ได้บุญกับเปิ้นเหมือนกั๋นนี่ กดไลก์ กดแชร์ กดติดต๋ามกั๋น ในช่วงท้ายรายก๋าน ใผตี้เข้ามาฟังรายก๋านใหม่อยู่ หรือ เออ ตุ๊เจ้าตี้ไหนก่ำลังมาได้ยินเนี่ย ก็จดเบอร์โทรกั๋นเอาไว้ ในช่วงท้ายรายก๋านเฮาก็จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ยมาตักมาตายกั๋น อ่ะ จดกั๋นเอาไว้เน่อ บางคนจดบ่ตัน เมื่อเสาร์ตี้แล้ว หรือบ่ได้จดเตอ อ่ะ เกมสมุดปากกามา ดินสอมา จด เบอร์โทรศัพท์สายหน้าไมค์เน่อ 082 611 2245 082 611 2245 จดกั๋นเอาไว้ เดี๋ยวช่วงท้ายรายก๋าน ก็จะได้เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาแสดงความคิดเห็น จะได้มาอู้มาเอ่ย มาสนทนาธรรมกั๋น ว่า เออ เป๋นจั่งใด สารทุกข์สุขดิบเป๋นอย่างใดพ่อง อากาศอย่างใด กำเดียวท้ายรายก๋าน พอบอกเปิดสายหน้าไมค์ก็โทรมาอู้มาเอ่ย มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นได้ ก็ฝากติดต๋ามลามตวยกั๋นไป กับรายก๋านธรรมะฟังสบายสบายสไตล์ตุ๊ปีแดงวัดบางกอก ฟังง่ายๆ เข้าใจ๋กั๋นง่ายๆ อู้ภาษาแบบปื้นเมืองปื้นบ้านเฮานี่แหละ ก็จะได้อนุรักษ์กั๋นเอาไว้ตวย ก่อนอื่นก็ขออนุโมทนาสาธุกับศรัทธาญาติโยมตี้เปิ้นกดไลก์ กดแชร์ กดติดต๋าม คอมเมนต์มาตางเฟซบุ๊ก ต๋อนไลฟ์สด ก็เดี๋ยวจบรายก๋านอาตมาภาพก็จะได้ตอบคอมเมนต์ต่างๆ ไป ใผติดต๋าม ใผมีโทรศัพท์ก็สามารถเปิดเฟซบุ๊กเข้าไปผ่อได้ หรือว่าช่องยูทูบก็ได้ เพราะเฮาถ่ายทอดสดตวย แล้วก็ออกตางวิทยุของวัดฝายหินตวย แล้วก็เครือข่าย สะดวกสบาย สมัยเทคโนโลยี เฮาก็ต้องใจ๊หื้อมันมีประโยชน์ ในเมื่อมันมีมา เฮาก็ต้องใจ๊หื้อมีประโยชน์ สมัยบ่าเดี่ยวมันสบาย มันสบาย สะดวกสบายหลายอย่าง ฟังธรรมะอยู่ตี้บ้านก็ได้ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้ติดเตียงอยู่ก็สามารถฟังธรรมะได้อยู่ตี้บ้าน นอนไปก็ฟังไป ใค่โห่ไปตวย หลับไปตวยก็มี โอ้ ตุ๊เจ้านี่อู้ดีล้ำ หลับเลย นี่ก็เป๋นกู่เป๋นกีมกั๋น เนี่ย มันสะดวกสบาย ในความสะดวกสบายมันก็มีสิ่งแอบแฝงอยู่ อย่างตี้บอกไปนั่น ศรัทธาญาติโยม อย่างตี้บอกไป หื้อระมัดระวัง บ่าเดี่ยวนี้มันเข้ามาหาตังละเอ็ดละอ่อนต๋ามโฮงเฮียน พอจับได้ พอยับได้แล้วเนี่ย มันเป๋น มันจะเบ่งเบนมาตังคนเฒ่าคนแก่ตี้อยู่บ้านเฮาหมด นี่ มันตึงบ่หยุด มันตึงบ่จบ แต่เพียงแต่ว่าเฮาพยายามดูแลฮักษาตั๋วของเฮาหื้อดี เปิ้นมาจุหื้อสแกนอันนั้นเซ็นอันนี้นะ บ่ต้องไป บ่ต้องไปเซ็น บ่ต้องไปสแกน หันว่าชอบมาพากล อี่ป้ออี่แม่ตี้อยู่ตังบ้านเนาะ หันว่าชอบมาพากลก็ฮ้องป้อหลวงมา ฮ้องกำนันมา หรือใผตี้อยู่บ้านใก้บ้านฮิม เป๋นกู่เป๋นกีมกั๋น จะไปหลงเจื้อ จะไปเซ็น จะไปสแกนหน้าหยังก็ต๋าม เดี๋ยวตกเป๋นผู้ต้องหาโดยตี้บ่ฮู้ตั๋ว เหมือนละอ่อนน้อยตี้อายุ 15 แหมรายนึ่งก็อายุนักหน่อย แต่อันนั้นโดนหลายคดี นี่ อยู่บ้านบ่ดายนี่ก็มีก้าเรื่องก้าราวมาหา เพราะฉะนั้นต้องระมัดระวัง ยิ่งอี่ป้ออี่แม่อยู่บ้านคนเดียว ป่อยหื้อลูกหลานไปทำก๋านทำงาน หันว่าชอบมาพากล หรือว่าหันใผแปลกหน้าหน่อย บ่ต้องหื้อเข้าบ้านเต๊อะ หื้อใค่อู้หยังใค่ขายหยังอยู่หน้าบ้านปู๊น ปิดประตู๋เอาไว้ เอิ้นใส่เอากั๋น เอิ้นเอา มีหยังก็ ใค่ขายหยัง เออ เหมาเต๊อะเน่อ ละอ่อนไปตังนอก เดี๋ยวไปซื้อของมาหื้อแล้วหยังก็ว่าไป หื้อมันอย่างน้อยหื้อมันโก๋ บ่หื้อมันฮู้ว่าเฮาอยู่คนเดียว ก็มันฮู้ว่าเฮาอยู่คนเดียวแล้ว ต๋ามันอู้ ไอ้ปากมันอู้ แต่ต๋ามันน่ะ ต๋ามันสอดส่องไปหมด ในหอในเฮือนมีอะหยังพ่อง เฮามีของมีก้าอะหยัง นี่ ผ่อมีคนอยู่ก็ เนี่ย พอมีคนอยู่ปุ๊บมันก็เต๊กคอ เนี่ย เอากั้นไว้ก่อนดีกว่าแก่ ศรัทธาญาติโยมตังหลาย ถ้าเป๋นไปได้ก็ ละเอ็กละอ่อนตี้ไปเยียะก๋านเยียะงาน ละคนเฒ่าคนแก่อยู่บ้านบ่ดายก็ พยายามนะ ไอ้ถ้าเป๋นไปได้ก็กล้องวงจรปิด เฮาได้สอดส่องผ่อได้ อย่างน้อยก็มีหลักฐาน อย่างน้อยก็มีหลักฐาน เฮาอยู่ตังใด เฮาอยู่ตี้ไหน เฮาก็สามารถสอดส่องผ่อว่า เออ คนเฒ่าเฮาอยู่เป๋นอย่างใดพ่องตี้บ้าน มีหยังผิดปกติก็ นี่ ติดกล้องวงจรปิดไว้เลย บ่าเดี่ยวมันกล้องวงจรปิดก็ราคาถูก บ่แปง สามารถผ่อได้ ผ่อในโทรศัพท์ได้ นี่ เอิ้นหากั๋นได้ ก็พยายามติด แต่เวลาติดบ่าเดี่ยวข่าวก็มาเนาะ ห้ามติดหันออกไปตังนอกนะ เออ หันเข้าไปในบ้านหั้นแหละ ตัดปัญหาไป หันออกไปนอกถนนก็บ่ได้ ผิดกฎหมายเนาะ โดนปรับเป๋นล้าน เออ ก่อนมอกแสนมอกปันนี่ เฮาก็ยังกึ๊ดถอกกึ๊ดถอก อันนี้เป๋นล้านนี่ เฮาก็หันเข้าไปในบ้านเลยดีกว่า บ่ต้องหันออกไปตังนอก ก็หันไปถนนได้โดนปรับ หันส่องเข้าในบ้านตั๋วเก่าหั้นกะ เออ กฎหมายก็ส่วนกฎหมาย ในเมื่อเปิ้นออกมา เฮาก็ปฏิบัติตวย มันอาจจะขัดๆ กับหูกับต๋ากับนี่เฮาหน่อยก็บ่เป๋นหยัง เฮาก็ ในเมื่อส่วนรวมเปิ้นจัดระเบียบ เฮาก็ต้องทำต๋าม ก็ฝากประชาสัมพันธ์กั๋นแหมกำนึ่ง ศรัทธาญาติโยมตังหลาย หลังตี้ประชาสัมพันธ์กั๋นไปแล้วว่า ขอเจิญโฮมงาน ขอเจิญโฮมบุญงานประจ๋ำปี๋ เป๋นผ้าครองสรีระของครูบาเจ้าศรีวิชัยขาวปี๋ อภิชาติ อภิชัยขาวปี๋ สุมาอภัยตวยเน่อ ครูบาเจ้าอภิชัยขาวปี๋ ณ วัดพระพุทธบาทผาหนาม อำเภอลี้ จังหวัดละปูนของเฮานี่ จะมีขึ้นในวันตี้ 1 ถึงวันตี้ 4 มีนาคม 2569 วันนี้วันตี้ 27 28 วันฮือนี่แหละ เริ่มละ ศรัทธาญาติโยมตังหลาย ใผตี้ใค่ไปกิ๋นไปตานไปฮอมไปโฮมบุญตวย ก็ขอเจิญเจริญปอน ไปกั๋นได้ ต้องไปเจ๊าหน่อยเนาะ ก่อนไปขวายนี่ โอ้ย รถติด รถบ่มีตี้จอดนะ โอ้ย กู้ปี๋แหละ กู้ปี๋นี่ โอ้ย เป๋นงานใหญ่งานหลวง ศรัทธาญาติโยมตังหลาย มีศรัทธาญาติโยมชาติพันธุ์ต่างๆ นานามาโฮมกั๋นอยู่หั้นหมด โดยบุญบารมีของครูบาเจ้าอภิชัยขาวปี๋ ครบรอบปี๋ตี้เปิ้นเป๋นผ้ากั๋นแหมครั้งนึ่ง ก็ขอเจิญเจริญปอนกั๋นได้ ไปแจ้งความจ๋ำนงกั๋นได้เนาะ ศรัทธาญาติโยมตังหลาย ก่อนศรัทธาญาติโยมใค่โฮมบุญโฮมกิ๋นโฮมตาน ไปออกโฮงตานอย่างใด ก็แจ้งความจ๋ำนงกั๋นได้ตี้หน้างานเลยเนาะ ตี้หน้างานเลย ไปตี้วัดก็ไปแจ้งความจ๋ำนงกั๋นได้ว่า เออ ใค่โฮมบุญ ใค่เป๋นเจ้าภาพสังฆตาน เจ้าภาพต่างๆ นานา โฮมบุญเล็กๆ น้อยๆ ก็เป๋นบุญเป๋นกุศล แจ้งความจ๋ำนงกั๋นได้ เฮาจะมีพระเจ้าหน้าตี้ แล้วก็คณะกรรมการคอยต้อนฮับ คอยดูแลอำนวยความสะดวกศรัทธาญาติโยมกั๋น ก็ไปลืมบอกประชาสัมพันธ์กั๋นไปตวย เป๋นงานประจ๋ำปี๋ เป๋นผ้าครองสรีระของครูบาเจ้าอภิชัยขาวปี๋ จะมีในวันตี้ 1 ถึงวันตี้ 4 มีนาคม 2569 แหม 2 วันนี่ละ งานก็จะเริ่มละ ตึงวันนี้ก็เริ่มโหนกั๋นมาละ โอ้ ไปจองโฮงตาน ไปจองออกโฮงตานกั๋น โอ้ ศรัทธาญาติโยมตังหลาย ของกิ๋นของหว่าของโฮงตานเปิ้นนี่ โปดโธ่ ผักไม้ไส้เคือปลอดสารพิษ ขนจากบนดอยลงมากั๋น หลายหลายกั๋นรถ เอามาเกมตี้จะเอามาทำอาหารหื้อกับศรัทธาญาติโยมผู้ไปโฮมกิ๋นโฮมตานโฮมบุญกั๋นในงานวันนั้น โอ้ ไปนี่บุญก็ได้ ไส้ก็เต็ม ศรัทธาญาติโยมตังหลาย อาตมาภาพไปหลายปี๋นะ แล้วก็ปี๋สุดท้ายก็ได้ไปเป๋นเจ้าปอนหื้อกับศรัทธาญาติโยมกั๋น โอ้ย วันค่ำเป๋นวันค่ำ หล้าต๋ามหล้าปอบ่ได้ฉันเพลนะ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมมานั่งรอกั๋นเต็ม เฮาจะลุกก็ลุกบ่ได้ ศรัทธาญาติโยมก็ เออ เอา คนนั้นก็มา คนนี้ก็มา ไล่หลั่งไหลกั๋นมา โอ้ เป๋นม่วนเป๋นงาน ก็เป๋นบุญหูบุญต๋า ศรัทธาญาติโยมตังหลาย ไปกั๋นเนาะ ไปกั๋นนักๆ หลายๆ ไปโฮมกิ๋นโฮมตานกั๋น ยิ่งขึ้นไปตางบน บนดอย บนยอดดอยนะ ศรัทธาญาติโยม โอ้ย ขึ้นไปตางบนนี่หันวิวทิวทัศน์นี่ โอ้ย สวยงาม อาตมาขึ้นไปหลายๆ ครั้ง ขึ้นไปผ่อไปชมวิว เมืองลี้หันหมด อะหยังอยู่ตางใดตี้ไหน ทิวทัศน์วิวเปิ้นดี ใผขึ้นได้ รถก็ขึ้นได้นะ บนดอยหั้น ก็รถก็สามารถขึ้นไปได้ ก็ไป ใผว่าง เสร็จภารกิจก๋านงานแล้วก็ไปกิ๋นไปตาน เป๋น พ.ศ. ใหม่แล้ว เป๋นเดือนใหม่แล้ว เอาบุญเอากุศล เข้าเนื้อเข้าโตกั๋น เอาบุญกุศล หื้อกับโตเก่า เป๋นบุญบารมีตี้จะต่อไปปายปากหน้ากั๋นได้ อ่ะ ก็แล้วแหมเรื่องนึ่งก็จะไปลืมนะ ศรัทธาญาติโยมตังหลาย วันตี้ 3 มีนาคม ตี้แหมบ่กี่วันตี้จะเถิงนี่ก็ เป๋นงานบุญใหญ่ของแต่ละตี้ของทุกวัด ของทุกวัด เป๋นบุญใหญ่ตี้เฮาคนไตศาสนาพุทธของเฮาบ่ดีละ บ่ดีลืมกั๋น ใก้วัดไหนก็ไปวัดหั้น เป๋นงานเอาลูกเอาหลานไปตวย จวนบุตรหลานของต้าน ไปกิ๋นไปตาน ได้ฝึกหื้อละเอกละอ่อนมันได้เข้าวัดเข้าวา เพราะว่าบ่เมินบ่นานเฮาได้จากไปก็มีโตแตน ก็เป๋นงานมาฆบูชา หรือว่ามาฆปู๋จาบ้านเฮา เป๋นงานบุญใหญ่บุญหลวง ก็เป๋นงาน วันสำคัญสำคัญตางพระพุทธศาสนาของเฮา เฮาต้องอนุรักษ์และก็เผยแผ่หื้อกั๋นละเอกละอ่อนรุ่นหลัง แต่ว่าอาตมาภาพไปหื้อความฮู้กับนักเฮียน ตี้โฮงเฮียนวัดบ้านป่าตาดก็ได้นำเรื่องนี้ไปอู้ เปื้อตี้จะหื้อละเอกละอ่อนมันสืบทอด มันสืบทอดประเพณีวัฒนธรรมบ้านเฮา บ่หื้อมันสูญหาย ละเอกละอ่อนจะได้ไปเวนเตน จะได้ไปหัดทำบุญ จะได้ไปเข้าวัดเข้าวา เพราะตึงวันเฮาก็ฮู้อยู่แล้วว่าละเอกละอ่อนตึงวันนี้ ตี้จะไปวัดไปวาแต๊ๆ นี่หายาก มีส่วนน้อย บ่เหมือนสมัยแต่ก่อน สมัยแต่ก่อนนี่ปิดเทอมนี่ไล่เข้าวัดหมดอะ ไปอยู่วัดปู๊น ป้อจาย นี่ แม่ญิงก็จ้วยก๋านจ้วยงานอยู่บ้าน แต่สมัยบ่าเดี่ยวมันหาผ่อยาก บ่ใค่มีละ ขนาดจะหาคนโบสถ์แต่ละตี้ แต่ละอย่างแต่ละตี้นี่ หายาก ขางลูกขางหลาน เออ มันไปเฮียนพิเศษ เออ ยังหื้อโบสถ์เติมเนาะ คือมันก็เลยห่างเหินไปไง ละอ่อนก็เลยจิตใจ๋เลยบ่มีธรรมะอยู่ในจิตในใจ๋ มันก็เลยก๋ายเป๋นละอ่อนตี้แก่แดดแก่แล้งแก่ลมไป สมัยบ่าเดี่ยวก็ 11 12 13 นี่เริ่มละ บ่เหมือนรุ่นเฮา บ่เหมือนรุ่นป้อรุ่นแม่ 14 15 ยังบ่ฮู้เรื่องอะหยังเลย แต่บ่าเดี่ยวนี้ เป๋นกู้เป๋นกีมกั๋นไปละ อายุ 12 13 บ่าได้ ก็เพราะอะหยัง เพราะว่า ในจิตในใจ๋ละอ่อน ประเพณีละอ่อนเนี่ย มันเข้าบ่เถิง เข้าบ่เถิงจิตใจ๋ละอ่อน บ่มี ละอ่อนเลยบ่มีธรรมะ เพราะฉะนั้นก๋านเฮามีก๋านมีงาน เฮามีหยังเข้าไปวัดไปวา โจนลูกโจนหลานเข้าไปตวย อย่างน้อยหื้อลูกหื้อหลานได้ฮู้ได้หันประเพณีวัฒนธรรมของเฮา จ้วยกั๋นอนุรักษ์กั๋นเอาไว้ ก็เกมอกเกมใจ๋ แป๋งจิตหื้อใส แป๋งใจ๋หื้องาม ไปฮับบุญใหญ่กั๋นในแต่ละวัดแต่ละวา ก็เปิ้นจะมีจัดกิจกรรมกั๋น เป๋นประเพณีสืบทอดกั๋นไป ก็ปล่อยวาง และก็แป๋งจิตแป๋งใจ๋หื้องาม เปื้อตี้จะฮับบุญใหญ่ในวันมาฆบูชา วันตี้ 3 มีนาคม ก็วันพูกวันฮือตี้จะเถิงนี่แหละ ก็ฝากกั๋นเอาไว้ตวย เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็อู้คนเดียวก็งอมเนาะ เฮาก็บ่ฮู้ว่าใผฟังอยู่ตังใดอย่างใด เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตาย มาเป๋นกู้เป๋นกีมกั๋น อ่ะ เปิดสายหน้าไมค์กั๋นแล้วเน่อ โทรกั๋นเข้ามาได้ ใผอยู่ตังใด ฟังอยู่ตังใด 082-611-2245 082-611-2245 โทรมาอุมาเอย มาตักมาตายกั๋นได้ เฮาเปิดสายหน้าไมค์กั๋นแล้วเน่อ ใผจะเป๋นเอฟซีคนแรกในก๋านโทรเข้ามา นัมเบอร์วัน โทรกั๋นเข้ามาเน่อ เปิดสายหน้าไมค์กั๋นแล้ว ก็ขออนุโมทนาบุญกับคุณโยมจันจรัตน์ บอกว่าฟังตังวิทยุ ตังเจียงใหม่ ชัดบ่ชัดอย่างใด ใผฟังอยู่ตังใด โทรกั๋นเข้ามาอุมาเอย มาตักมาตายกั๋น ฟังธรรมะวันนี้ได้ข้อคิดอะหยังพ่อง เป๋นก๋านเล่าสู่กั๋นฟัง เป๋นกู้เป๋นกีมกั๋น ใผฟังอยู่ตังใด วันนี้อากาศเป๋นอย่างใด ครึ้มๆ หนาวๆ ฮ้อนๆ อย่างใด โทรมารายงาน มาบอกมากล่าวกั๋นได้ 082-611-2245 โทรมาอุมาเอย มาตักมาตายกั๋น เปิดสายหน้าไมค์กั๋นแล้วเน่อ โทรกั๋นเข้ามา ระหว่างตี้รอโทรศัพท์ อาตมาภาพก็จะอู้ไปเรื่อยๆ ระหว่างรอสายจะอู้จะเอยกับศรัทธาญาติโยมกั๋นไป โทรกั๋นเข้ามา ฟังอยู่ตังใด 082-611-2245 ก็ติดต๋ามลำโต้ยกั๋นไปกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปี้แดงวัดบางกอก วันนี้ได้เอาข้อคิดอะหยังมาอู้มาเอย มาตักมาตายกั๋น ก็โทรกั๋นเข้ามา ทุกๆ วันเสาร์เนาะ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ กับรายก๋านของเฮา ใผผ่อตังใด ฟังอยู่ตังใด ใผผ่อตังเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป เป๋นก๋านแชร์ธรรมะ เป๋นก๋านแชร์บุญหื้อกับคนตี้เปิ้นบ่เกยได้ยินได้ฟัง เปิ้นก็จะได้ฟังและเข้าใจ๋ แล้วก็นำไปปฏิบัติ มันก็เกิดผล เฮาก็ได้บุญได้กุศลตวย หรือว่าใผฟังตังวิทยุเครือข่ายต่างๆ หรือว่าตังวิทยุวัดฝายหิน 104 นี่ก็บอกต่อๆ กั๋นไป เปิดดังๆ เปิดหื้อคนข้างบ้านมันได้ยินนั้น เฮาเปิดธรรมะ คนตี้เปิ้นได้ฟังธรรมะตวยเฮา เป๋นก๋านเผยแผ่ เป๋นก๋านตี้เฮาแชร์บุญ ก็โทรกั๋นเข้ามา 082-611-2245 โทรมาอู้มาเอย มาตักมาตายกั๋น วันนี้ไปตังใดอย่างใด เสียงดังแซบเนาะ โทรศัพท์นะ เออ เสาร์ก่อนนี้ลู่กั๋นลุบๆ วันนี้ยังดังแซบ ไปตังใดกั๋นจ๊ะ หรือว่าใก้วันหวยออกแล้ว ลุยลุ้นหวยกั๋นอยู่ อ่ะ ฟังก็โทรกั๋นเข้ามา เฮาก็จะได้ฮู้ว่าศรัทธาญาติโยมฟังกั๋นอยู่ตังใดพ่อง 082-611-2245 ก็โทรมาอู้มาเอย มาตักมาตายกั๋นเนาะ ฟังกั๋นอยู่ตังใด หรือว่าโทรศัพท์เฮาเสียครับวันนี้ เสียงดังแซบดังซอย อ่ะ ก็จะอู้กั๋นไปเรื่อยๆ ใผสะดวกก็โทรกั๋นเข้ามา เฮามีเวลาหื้อมันอยู่เกิ่งชั่วโมงป๋าย ศรัทธาญาติโยมตังหลาย ยังมีเวลากั๋นอยู่ เนี่ย ศรัทธาญาติโยมตังหลาย ปกิณกะต่างๆ ตี้เฮาได้มาเล่าสู่ศรัทธาญาติโยมได้ฟังกั๋นว่า เนี่ย บางครั้งบางสิ่งบางอย่างเฮาก็ลืมเลือนไป บางครั้งบางสิ่งบางอย่างเฮาก็บ่ได้กึ๊ดเถิงมัน เฮามองข้ามไป บางสิ่งนี่มันอยู่ใก้ตั๋วเฮา ใก้ตั๋วเฮา ยิ่งใก้ตั๋วเฮายิ่งลืม บ่มีความหมาย มันเป๋นอย่างอั้น เฮาไปมองตี้ไก๋ๆ มันฮู้สึกมันมีความหมาย แต่ใก้ตั๋วแต๊บ่มีความหมาย มันลืมไป ทั้งๆ ตี้เป๋นของตี้มีค่าตี้สุด บ่ว่าอะหยังก็ต๋าม เวลาเฮาจะไปอู้ไปทำอะหยัง บางครั้งเฮาก็ลืมผ่อตั๋วเก่า สำรวจตั๋วเก่านี่ มันเป๋นอย่างอั้น เพราะฉะนั้นเวลาเฮาจะไปไหนมาไหนอย่างใด เปิ้นมีกระจกไว้ ตื่นมาเฮาส่องผ่อกระจก นั่นเป๋นกุศโลบายหื้อเฮาเนี่ย ได้ย้อนมาผ่อตั๋วเก่า ก่อนตี้เฮาจะไปผ่อไปว่าไปติไปตายอย่างคนอื่นเปิ้น สำรวจผ่อตั๋วเก่าหื้อดีก่อน เฮาดีปอหรือยัง นะ เปิ้นว่าพยายามกึ๊ดก่อนอู้ หรือทำอะหยังทุกครั้ง หื้อเฮากึ๊ดหื้อดีก่อน คิดก่อนพูด พูดแล้วทำ นะ บางครั้งเฮาทำอย่างเรื่อยเปื่อย โดยบ่กึ๊ด บ่ฮู้ต้นสายปลายเหตุ ทำหยังก็ทำไป ผลตี้เกิดขึ้นมามันก็ทำหื้อเฮาเนี่ยบ่ประสบความสำเร็จ แล้วก็ทำหื้อเฮาเนี่ย แบบบ่ อู้แล้วบ่กึ๊ด มันทำหื้อเฮาเนี่ยเกิดเป๋นเรื่องเป๋นราวขึ้นมา มันย้อนปิ๊กมาหาเฮา เพราะฉะนั้นอะหยังก็ต๋าม จะทำอะหยังก็ต๋าม จะอู้จะว่าอะหยัง ต้องพยายามกึ๊ดก่อน แล้วค่อยอู้ แล้วค่อยทำ ความสำเร็จมันก็จะเกิดขึ้น หรือว่าในช่วงตี้ว่าส่วนมากนี่ มันจะใจ๊อารมณ์ ใจ๊อารมณ์อย่างนี้ก็คือ บางทีเฮาอารมณ์บ่ดี ชอบไประบาย ไปอู้ ไปบอก ไปเล่าหื้อคนนั้นคนนี้ฟัง แต่ฮู้ก่อว่าบางครั้งนี่ สิ่งตี้เฮาเล่าไปเหมือนเฮาเปิดเสื่อหื้อเปิ้นหันหลัง เหมือนเฮาเปิดเสื่อหื้อเปิ้นหันหลัง เฮาระบายไปด้วยความอารมณ์ตี้โมโห อารมณ์โกรธ โมโห เปิ้นถึงบอกว่า เวลาเฮาโกรธ เฮาโมโห เฮาเงียบอยู่คนเดียว บ่ต้องไปอู้ บ่ต้องไประบายอารมณ์โดยลีลาต่างๆ หื้อเฮาเงียบดีตี้สุด เพราะยิ่งเฮาไปพ่น ไปอู้ ไปเล่าหื้อเปิ้นฟัง เฮาก็บ่ฮู้ว่าคนคนนั้นมันจะเอาไปต่อ หรือจะหยุดเต้าอั้น เฮาไว้ใจ๋บ่ได้ เผื่อเฮาอารมณ์ดีขึ้นมา เปิ้นมากิ๋นแหนงทีหลัง มันเป๋นอย่างอั้น แต่เมื่อกิ๋นแหนงแล้วมันก็แก้ไขหยังบ่ได้แล้ว เฮาได้อู้ ได้พ่น ได้ว่าหยังไปแล้ว เพราะฉะนั้นน่ะ ต้องควบคุมอารมณ์ตั๋วเก่าหื้อดี อย่าหื้ออารมณ์มาเหนือเฮาได้ สำคัญเน่อ ศรัทธาญาติโยมตังหลาย ยิ่งอากาศ ต๋อนนี้ก็เริ่มเข้าหน้าฮ้อนมาแล้ว อากาศเริ่มฮ้อนมา อารมณ์คนเฮามันแปรปรวน มันเปลี่ยนแปลง ยิ่งขับรถบนถนนต่างๆ เล็กๆ น้อยๆ เกิดอารมณ์ฉุนเฉียว แล้วก็เป๋นเรื่องเป๋นราวกั๋นไป เนี่ย ถึงบอกว่าคนเฮา มันอยู่ตี้ตั๋วของเฮาเอง ก่อนเฮาควบคุมอารมณ์ของเฮา ควบคุมสติของเฮาหื้อได้ กู้อย่างมันก็จะลุล่วงไปด้วยดี แต่ถ้าเฮาควบคุมบ่ได้ มันก็เป๋นเรื่องเป๋นราว บางครั้งนี่ผิดเถียงโหกั๋นนี่ ใจ๊อารมณ์มีหยังพุดคุ้ยออกมา แต่ถ้าเฮามากึ๊ดผ่อว่าบางครั้งนี่ อะหยังก็ต๋าม ระหว่างต่างคนต่างมีอารมณ์ ไฟกับไฟเข้าหากั๋น ก็เฮาบ่ใจ๊อารมณ์ ปล่อยหื้อคนตรงกันข้าม ฝ่ายตรงกันข้าม ใค่อู้ใค่ด่าใค่ว่า ว่าไป บางครั้งบางสิ่งบางอย่างเฮาเงียบ เฮาบ่ต้องไปโต้ ไฟมาเฮาเอาน้ำให้ เฮาเป๋นน้ำ เขาเป๋นไฟไป จากหนักก็ก๋ายเป๋นเบาได้ เพราะอะหยัง ก็ปล่อยมันพ่น ปล่อยมันว่า ปล่อยมันบ้าอยู่คนเดียว แต่เฮาเงียบไว้ ความเงียบบางครั้งก็ เปิ้นฮ้องว่าบางครั้งนี่ความเงียบชนะทุกสิ่งได้ เหมือนพระสัมมาสัมพุทธเจ้า ต่อหื้อมารมาสักขนาดไหน เปิ้นบ่โต้แถง เปิ้นเงียบ นั่งสมาธิ ทำสมาธิ อยู่ปื้นตับเก๊าไม้ พญามารก็ทำหยังบ่ได้ ปล่อยหื้อมันโกรธ หื้อมันเป๋นโมโห เป๋นฟืนเป๋นไฟ ก็เรื่องของมัน เฮานิ่ง เฮาเงียบ เฮาบ่ต้องไปโต้ตอบ ก็เฮาไปโต้ตอบ ยิ่งไปเถียงกั๋นไปเถียงกั๋นมา ขึ้นโรงขึ้นศาล มันบ่ได้จบเต้าหั้น ไปเสียเงินเสียทองแหม เนี่ยก็เป๋นข้อคิด ลองเอาไปพิจารณาก่อน อ่ะ โทรกั๋นเข้ามาเนาะ ศรัทธาญาติโยมตังหลาย เอ๊ะ วันนี้เป๋นจะใด โทรศัพท์เฮาเสียหรือว่าอย่างใด เสียงโทรศัพท์บ่เข้ากำแล้ว 082-611-2245 อ่ะ โทรมาอุมาเอยกั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นได้ ฟังอยู่ตังใด โทรกั๋นเข้ามา มารายงานกั๋นว่า เออ ฟังอยู่ตังนั้นตังนี้เนาะ ฟังชัดเจนบ่ชัดเจน ก็โทรกั๋นเข้ามา 082-611-2245 ก่อนเงียบแบบนี้แสดงว่าโทรศัพท์เฮาต้องไปเช็คผ่อแล้ว หรือว่าเปิ้นตัดไปแล้วกั๋น อ่ะ อู้เอยกั๋นไป ก็อย่างตี้ว่านั่นแหละ ศรัทธาญาติโยมตังหลาย ตึงวันนี้เฮาอยู่โดยความประมาทบ่ได้ เพราะกู้สิ่งกู้อย่างตึงวันนี้มันเปลี่ยนแปลง มันเปลี่ยนแปลงไปตลอดเวลา บ่มีอะหยังเต็งแต๊แน่นอนอยู่กะตี้ เฮาก็ต้องปรับตั๋วของเฮา ปรับมายด์เซ็ตของเฮา ปรับทัศนคติของเฮา โตยตัน ก่อนเฮาบ่ปรับ เฮาจะเป๋นกบในกะลา อยู่ตี้เดิม อยู่เหมือนเดิม อยู่ตี้เก่า มันก็บ่เกิดหยังขึ้นมาเลย อย่างวิวัฒนาการตึงวันเนี่ย เทคโนโลยีต่างๆ มันเข้ามามีบทบาทในจีวิตประจ๋ำวันของเฮา ก่อนเฮาบ่มีเลย บ่โตยเลย มันก็บ่ตันเปิ้นหยังหมด ของใหม่ก็เอา ของเก่าก็บ่ละ เฮาก็ต้องโตยเปิ้น หันดีหันควรต๋ามตี้เฮาทำได้ อย่างเทคโนโลยีตึงวันเนี่ย อย่างอาตมาภาพจัดรายก๋านอยู่ต๋อนนี้ อาตมาภาพจัดรายก๋านอยู่ตี้บ้าน อยู่ตี้วัด วัดบางกอก ไลฟ์สดอยู่ตี้วัดบางกอก แต่สามารถตี้จะส่งลิงก์ไปตางสถานีวิทยุต่างๆ ได้ ไปต๋ามเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ ได้ ก็เพราะอย่างเทคโนโลยีมันก้าวหน้า มันตันสมัย เฮาก็ต้องเอามาใจ๊หื้อมันมีประโยชน์ ใจ๊สื่อสารหื้อมีประโยชน์ แต่ทั้งนี้ทั้งนั้นมันก็มีตึงคุณตึงโต้ษ ก็อย่างตี้บอกไปนั่น มันก็มี เปิ้นฮ้องว่า น้ำมา ป๋ามา งูมันก็มา มันหลีกเลี่ยงบ่ได้ ในเมื่อมันหลีกเลี่ยงบ่ได้ เฮาก็สามารถตี้จะป้องกั๋น ระวังเนื้อระวังตั๋วของเฮาได้ บ่าเดี่ยวมันมาทุกรูปแบบ บางทีก็โทรศัพท์มาจุเฮา ว่า เออ ต้องไปทำอันนั้นเน่อ หรือไปเปิดบัญชีอันนี้ มันทำหื้อเฮาโก๋ แล้วก็หลง ยิ่งอี่ป้ออี่แม่บ่ตัน ฮู้เต้าบ่เถิงก๋าน บ่ตันโหมันก็ มีเงินมีทองก็โอนกั๋นไป เสียเงินเสียทอง เพราะบ่าเดี่ยวนี้ธนาคารเฮาก็บ่จ๋ำเป๋นจะต้องไปเบิกตี้ธนาคารได้ สามารถโอนในโทรศัพท์ได้ นี่ เนี่ย เปิ้นฮ้องว่าเทคโนโลยี โอนในโทรศัพท์ได้ จะซื้อของก็ในโทรศัพท์ได้ กดหั้นกดนี่ปุ๊บ สั่งไป เออ 2-3 วันมาละ มันสะดวกสบาย จะอู้กั๋น จะนัดแนะอะหยังกั๋นนี่ โทรศัพท์อย่างเดียว โตบ่ต้องไปหา โลกมันก้าวหน้าไป แต่เฮาต้องก้าวหื้อตัน และต้องฮู้เต้าตันตวย เฮาจะบ่ฮับฮู้ จะบ่ตวยตันเลย จะเดิมๆ อยู่ เกิดหยังขึ้นมาเฮาก็โต้ษใผบ่ได้ เฮาต้องฮู้ตันตวยว่า เออ บ่าเดี่ยวนี้ มันมีอย่างอี้อย่างอี้มา เฮาฮับฮู้ แล้วก็เฮาฮู้แล้วเฮาจะได้เอามาระวังเนื้อระวังตั๋วของเฮาได้ นี่ ก่อนเฮามาฮับฮู้ จะปิดหูปิดต๋าปิดนี่ บ่สนใจ๋ บ่สนโลกอะหยังแล้ว มันก็บ่ได้ประโยชน์ บ่เกิดประโยชน์หยังขึ้นมา ทำหื้อเฮาเนี่ยก๋ายเป๋นคนตี้โบราณไป ก่อนเฮาฮู้ตันเปิ้นหน่อย อะหยังมาเฮายังแก้ไขได้ ยิ่งต๋อนนี้คนเฒ่าคนแก่ตี้เฝ้าบ้านอยู่บ้าน แม้แต่ละเอ็กละอ่อนนี่ก็อันตราย มันเป๋นเป้าหมายของเขาหมดอะ เขาสามารถตี้จะเพ่งเล็งแล้วก็สามารถตี้จะเล็งเอาเฮามาเป๋นเป้าของเปิ้นได้ เอามาเป๋นเครื่องมือของเปิ้นได้ อย่างตึงวันนี้มันตี้ว่ามันไปไล่แจกซิมหื้อละอ่อน ซิมโทรศัพท์ หื้อกั๋นละเอ็กละอ่อนละ แล้วก็สแกนหน้า สุดท้ายมาตกเป๋นผู้ต้องหาโดยบ่ฮู้โต มันก็เอาข้อมูลของเฮาเนี่ยไปขายหื้อกับสแกมเมอร์ หื้อกับคอลเซ็นเตอร์ต่างๆ แล้วก็ตกเป๋นคดี เป๋นผู้ต้องหาโดยปริยาย เพราะฉะนั้นเนี่ย ก๋านตี้เฮาได้ฟังข่าว ฟังธรรมะ ฟังสื่อสารต่างๆ เนี่ย เฮาต้องฟังหูไว้หู แล้วก็เฮาก็ต้องระมัดระวังตน แต่บ่ใจ้ว่าระแวงเกิน ระแวงเกินมันก็ทำหื้อเฮานี่เป๋นตุ๊กข์นะ คอยระแวงหั้นระแวงนี่ อยู่บ่เป๋นสุข ก็เฮาระมัดระวัง ระวังตั๋ว อันนี้คือเฮาตั้งฮับ พร้อมตั้งฮับ มันจะมาแบบไหน รูปแบบไหนอย่างใด เพราะว่าเฮาได้มีข้อมูล เฮาได้ฮู้ตันแล้ว เฮาก็จะได้บ่พลาดพลั้ง มีลูกสอนลูก เตือนหลานบอกหลาน หื้อฮู้ว่า เออ วันนี้ปุ้ยฟังธรรมะแล้ว ฮู้สึกว่าบ่าเดี่ยวมีข่าวอย่างอั้นอย่างอี้ หื้อระมัดระวังนี่ เฮาก็จะได้บอกลูกบอกหลานได้ บางคนละเอกละอ่อนมันก็บ่ใค่ฮู้เรื่องว่าภาษีภาษาหยัง ยังบ่ฮู้ตันเกมของหมู่ไอ้คดโก๋ง หมู่ตี้คอลเซ็นเตอร์หมู่นี้ หวังได้กับของ อ่ะ โทรกั๋นเข้ามา 0826112245 เอ๊ะ วันนี้เป๋นอย่างใดโทรศัพท์ หรือว่าบ่มีคนโทร หรือว่าโทรศัพท์เฮาเปิ้นตัดหื้อแล้วก้า 0826112245 ฟังแล้วเป๋นอย่างใด ใผตี้ฟังอยู่ลองโทรเข้ามา เฮาก็ใค่ฮู้เหมือนกั๋นว่าโทรศัพท์เฮาโดนตัดก่อหรือว่าอย่างใด 0826112245 เนาะ โทรกั๋นเข้ามา ติดต๋ามลำตวยกั๋นไปกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปีแดงวัดบ่อกอก ฟังแล้วฮู้สึกเป๋นอย่างใด ฟังแล้วเข้าอกเข้าใจ๋อย่างใด ก็เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น โทรกั๋นเข้ามา แล้วก็ใผผ่อตางใด บ่ว่าจะเป๋นตางช่องเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ ตี้อาตมาภาพได้กดนี้ไปก็ดี โทรศัพท์เฮายังใจ๊ได้ เจริญปอน เอฟซีเฮามาแล้ววันนี้ โอ้โห ถ้ามันโทรเข้ามาได้นะเจ้า โทรติดตั้งหลายสายแล้วโทรเข้ามาได้เจ้า อ๋อ โทรเข้ามาได้กา เออ ค่ะ ก็ถึงว่าโทรศัพท์มันยังดักไปเห โทรจะได้ก็มาได้ โทรไปรายงาน ไปพูดกับรายงานแล้วเจ้า ก็มาได้ค่ะ อ๋อ สามารถติดต่อกับคณะหมายไปทางสถานีได้ อ๋อ ปกติเต๊อะ เฮาว่ามันดักแซ็บดักสอย เดี๋ยวว่าเปิ้นละเปิ้นคว้าเฮาหื้อละวะ โทรกับหลายสายเจ้า เข้ามาได้สักคนเนาะ อ๋อ เดี๋ยว อันนี้ต้องโทรเข้ามาได้แล้วเนาะ ได้ โทรได้ จะเป๋นห้าหกเจ็ดเทื่อแล้วเจ้า แสดงว่าคลื่นมันเป๋นอย่างกะฮะ มันอาจจะอากาศมันเปลี่ยนแปลง ดีอกดีใจ๋ดีแล้ว แต่ฟังชัดเจนดีนะเจ้า ชัดเจนดีเนาะ ฟังชัดเจนดี แต่มันจะหายไปช่วงที่โทรเข้ามาได้นะเจ้า โอ้โห ได้ข้อคิดหลักธรรมในการดำเนินชีวิตนะเจ้า อ๋อ สาธุ สาธุ เปิ้นว่าเปิ้นแอบฟังเฮาอยู่ มาตั้งแต่แรกแล้วเจ้า มีข้อมาครบเลยเจ้า อ๋อ สาธุ สาธุ บุญฮักษา บุญฮักษา เป๋นก๋ำลังใจ๋กั๋นเน่อ สาธุเจ้า สาธุ เออ โทรเข้ามารายงาน โอ้ ดีใจ๋ ก็ว่า เออ โทรศัพท์เฮาเป๋นอะหยัง แสดงว่าคลื่นอากาศมันขมุกขมัว มันเปลี่ยนแปลง ก็พยายามโทรเข้ามาหน่อย ศรัทธาญาติโยม โทรกั๋นเข้ามาแล้ว ขออนุญาตฮับสายก่อนเน่อ เจริญปอน เจริญปอน จากตางไหนหา โอ้ย มาแล้ว เสียงแจ้วแจ้ว เตวดามาแล้ว เป๋นใดพ่องวันนี้ ทุกวันเสาร์ ทุกวันเสาร์ก็ได้ปะกั๋น ได้อู้ได้เอ่ยกั๋น เฮาก็ดีว่าเปิ้นลืมกั๋นไปหมดแล้วก็ เป๋นว่าโทรศัพท์เฮาบ่ค่อยดี อ๋อ โทรบ่ติด มันเป็นภาษาอังกฤษนะครับ อ๋อ กะ แล้วเดี๋ยวนี้เข้ามาโลๆ ละ แสดงว่าคลื่นมันบ่ค่อยดี บ่เสถียรเนาะ เป๋นก๋ำลังใจ๋กั๋นเน่อ ตึงมนต์แต๊แหละ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไปเน่อ บุญฮักษา บุญฮักษา เจริญปอน ฮัลโหล ชัดเจนดีเนาะ ฟังจากตังใดหา อ๋อ โพธาราม อากาศเป๋นใดบ้างวันนี้ แดดออกดีเนาะ แต่ตังละปูนนี่ยังมีหมอกมีเหมยอยู่เน่อ นี่อบอ้าว ยังฮ้อนๆ ละ เป๋นก๋ำลังใจ๋กั๋น เป๋นก๋ำลังใจ๋กั๋นเน่อ บุญฮักษา บุญฮักษา อ่ะ เจริญปอน ไหว้สาเจ้า แม่อยู่สันทรายแท้ แม่โทรสองสามเตื้อ เอ๊ะ โทรศัพท์มันติดต่อไม่ได้ อ๋อ ปกติเตอเฮาก็ว่า เออ เปิ้นละเปิ้นขว้างเฮาหมดละก้า ว่าบ่มีใผโทรศัพท์เข้ามา เปิ้นว่าโทรศัพท์เฮาบ่ดี เออ เบอร์มันผิดไปตั๋ว ก็บ่ได้ผิดนะ ไอ้หน่อเป๋นแฟนตลอดนะ ฟังนะ อ๋อ เอาไปเทียบกั๋นจ้า แม่ก็สงสัย พอดีคนเปิ้นโทรมาตะกี้ เออ โทรศัพท์บ่ได้เสียร้อยเนาะ อ๋อ ดีละ ดีละ เป๋นก๋ำลังใจ๋เน่อ เป๋นก๋ำลังใจ๋กั๋นไปฮะ ตอนเนี้ย หมดแล้ว แม่ไปยังตี้ศพตุ๊เจ้าหนองเงือก แม่ก็ไป ข้ามไปก่อนนะ อ๋อ หนองเงือก หนองเงือกไปตอนก๋างคืน อ๋อ แม่เขาไปตอนก๋างวันเนี่ย อ๋อ ไปก๋างคืน ไปจอบหาบก๋างคืนกั๋น ตี้หนองเงือก เจ้า เหมารถกั๋นไปสามคนเฒ่าน่ะจ้ะ อ๋อ ดีละ ดีละ เจ้า สาธุนะเจ้า บุญฮักษา บุญฮักษา เป๋นกู้เป๋นกิ่งกั๋นไปเน่อ บุญฮักษา เออ เป๋นว่าคลื่นมันบ่ค่อยดี โทรศัพท์เฮาก็ดีอยู่หรอก นี่แหละ อากาศมันเปลี่ยนแปลง มันขมุกขโม มันเปลี่ยนแปลง สัญญาณมันบ่ค่อยเสถียรกั๋น ก็บ่เป๋นหยัง ตอนนี้ใจ๊ได้ละ โทรกั๋นเข้ามาเน่อ เป๋นกู้เป๋นกิ่ง เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น 0826112245 เออ โอ้ โล่งใจ๋ แต่เจ้าเฮาปอจะไห้ ขออนุญาต เจริญปอน เจริญปอน ไหว้สาเจ้า อ๋อ ได้แล้ว เฮาปอจะไห้เนี่ย ตี้ว่ามีใผฟังเฮาก้า เจ้าเปิ้นว่านะเจ้า มันบ่ติดอะ เออ แล้วเดี๋ยวนี้ติดใจ๊ได้แล้วอะ ไหลเข้ามาโลๆ ฮะ ได้ละ ได้ละ เป๋นก๋ำลังใจ๋กั๋นเนาะ สบายดีเนาะ เจ้า ว่างๆ เดี๋ยวแวะเวียนไป ได้ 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 ว่างๆ เดี๋ยวแวะเวียนไปฝากต๊องให้หน่อย ติดใจ๋อาหารอยู่ เจ้า ปีใหม่ก็น่าจะไปหา สาธุ สาธุ ทุกต๋นทุกองค์อยู่ เหมือนกั๋นเน่อ เจ้า บุญฮักษา บุญฮักษา เจ้า เจริญปอน ไหว้สาเจ้า พระอาจารย์ตุ๊ปีแดงแม่นก่อเจ้า ใจ้แล้ว แม่โทรมาสามสาย ไปเข้าของตุ๊ลุงแดง ไปเข้าของตุ๊ลุงวัง พูดบ่ฮู้ว่าจะใด อ๋อ กดผิดกั๋น เพราะว่าจะอ้างแม่ถ้าจะกดผิด ก่อนผิดไปตรงก็ไปตี้อื่นแล้ว ฟังชัดเจนดีเนาะวันนี้ ชัดเจนดีเจ้า พรุ่งนี้วัดป่าไม้แดงดอยสะเก็ดให้เลยเจ้า อ๋อ วัดป่าไม้แดง ดอยสะเก็ด โอ้ วันนี้อากาศเป๋นไดพ่องอะ ดอยสะเก็ด อ๋อ แดดแรงมากเลยพระอาจารย์ โอ้ แดดฮ้อนเลยเนาะ โอ้ แต่พระอาทิตย์ก็เอาแล้ว อ๋อ มันเป๋นในนี่เนาะ มันใก้เทศกาล ใก้แนวเปิ้นละ ฤดูกาลเปิ้น ในตอนตี 4 ตี 5 นี่ก็ยังมีอากาศเย็นอยู่นะ ใจ้ ใจ้ ตอนตะคืนนี่ยังหนาวๆ อยู่เนอะ เออ ตะคืนยังฮ้อนอยู่นะ แต่ว่าเมื่อเจ๊ามายังหนาวๆ อยู่ เจ้า แล้ววันนี้เริ่มฮ้อนละ เริ่มอบอ้าวมาแล้ว เป๋น แม่ก็บ่เข้าใจ๋นะ เข้าใจ๋ แม่ก็บอก แม่ คือแม่สงสัยอะ ว่า แม่สงสัย อัน เปิ้นใส่บาตร ใส่บาตรกับพัฒนากั๋นเนาะ แม่ก็ไป เจ้า พุทธเจ้าอะ แล้วแม่เห็นตุ๊องค์นึ่ง เห็นตุ๊องค์นึ่ง เปิ้นอั้น เปิ้นกำแบงค์ร้อยไว้ในอุ้งมือ เปิ้น คือเปิ้นมอมแมม ก็คือความคิดของแม่ว่าคือเปิ้นมอมแมมไว้ บ่หื้อใผเห็น และแม่ก็ดันไปเห็นมันโผล่เอาง่านิ้วมือเปิ้นมา อ๋อ เออ แล้วแม่ก็ว่า เอ๊ะ คนอื่นเปิ้นยังกั๋นโทรไป โทรไป ว่าซองว่าใบเปิ้นอั้น ตี้เปิ้นบอกว่าองค์แรกคือใส่ตังค์ใช่ไหมก่อ ใจ้ ใจ้ แล้วก็องค์อื่นเนี่ย เขาก็ใส่ตังค์ไปตวย ใส่อันนั้นไปตวย ก็คือถ้ามีก๋านปฏิบัติอย่างนี้ก็คือปฏิบัติวัดไหนเปิ้นก็ต้องเอาเข้าวัดนั้นหมด เพราะเปิ้นมีก๋านใจ๊จ่ายใช่ไหมก่อเจ้า ใจ้ ใจ้ ต้องเป๋นกองก๋าง แล้วทีนี้แม่เห็นเปิ้น มือซ้ายเปิ้นอะ มือซ้ายเปิ้นมอมแมมไว้ มันโผล่ออกหน้ามือเปิ้นมา แล้วก็อัน เปิ้นก็กำโชว์ไปอะ แล้วเปิ้นก็เอามือน่ะกำปากไว้ แล้วแม่ก็คิดอยู่ทุกวันเนี่ย แล้วแม่ก็ว่า เอ๊ะ จะไปถามตี้ไหน เปิ้นจะว่าเฮาคิดบ่ดีกับตุ๊เจ้าทนายก่อเนาะ ก็แม่เห็นจริงๆ อะ เป๋นแบงค์ร้อย แล้วก็เปิ้นมอมแมมกำลูกกุยอะ กำลูกกุย กำกำปั้นเนี่ย แล้วก็เปิ้นก็เอาไปกำปาก เปิ้นบ่ได้กุมอะ เปิ้นมือขวาเปิ้น มือขวาเปิ้นกุมบาตรอะ กุมบาตร แล้วมือซ้ายเปิ้นกำหลังบาตร แล้วแบงค์ร้อยมันโผล่ออกมาแดงๆ อะ อ๋อ ก็คือมัน ตี้จริงแล้วเนี่ย มันถามว่าผิดก็ เขาก็ผิด เพราะว่ามันใน เขาว่าเงินอันนี้มันต้องเป๋นของกองก๋างเนาะ แต่ว่าในเมื่อความโลภนี่เกิดขึ้นจิตใจ๋ของเปิ้นน่ะ โดยความจ๋ำเป๋นเนี่ย อย่างบางอย่างของเปิ้นน่ะ เฮาก็บ่เข้าใจ๋ แต่ว่าเปิ้นทำอย่างนั้นมันผิด แต่ถ้าเฮามากึ๊ดแหมอย่างนึ่งก็คือว่า คือตี้เปิ้นมาโบสถ์ เปิ้นก็มาฝึกต๋นเนาะ ฝึกต๋น เปิ้นยังฝึกขัดเกลาจิตใจ๋ตั๋วเก่ายังบ่ได้ ความโลภยังเกิดอยู่ในใจ๋ เราก็สอนคนอื่นได้อะ สอนศรัทธาได้ก็สอนตัวเองก็ได้อะ ใจ้ นั่นแหละ ก็คือ นั่นแหละ ก็คือว่าความโลภยังมีครอบงำอยู่ คืออยากโลภมาเป๋นของส่วนตั๋ว แล้วคือต๋อนนี้นะ ตี้เปิ้นมาอยู่ตี้นี่ เปิ้นได้เป๋นคนแบบนี้ ต๋อนเปิ้นมาใหม่ๆ แม่ศรัทธามากเลย โอ้ เปิ้นสอนเฮา เปิ้นแนะนำเฮาทุกอย่าง แม่บูชาขนาดอะ แล้วพอมาต๋อนหลังนี่แม่เจอกับตั๋วแม่เลย แล้วเดี๋ยวนี้หลายๆ คนก็เจอแล้ว จ๋นคนอัน แล้วเอาผู้หญิงเข้าไปคุยในห้องนอนกุฏิของเขาเจ้าอะ กุฏิมันบ่ได้เป๋นจ๊านเป๋นจ๊าน แม่นบ่ มันเป๋นห้อง ห้องเดียว ห้องนอนของใผของมัน แม่นบ่เจ้า ใจ้ เออ แล้วเอาผู้หญิงเข้าไปคุยในห้อง แล้วมีคนตี้เปิ้นสร้างบ้านอะ ตี้เปิ้นเป๋นคนก่อสร้างห้างแป๋ง เปิ้นก็ไปเจอ แล้วเปิ้นก็ตอบว่า อั้น ปิดประตู๋ตวยแก พระอาจ๋ารย์ เข้าไปอยู่ในห้องแล้วก็ปิดประตู๋ตวยอะ แล้วตางนอกน่ะก็มีศาลาเขาเปิ้นทาสี รั้วอยู่อะ ทาสีรั้ววัดอยู่อะ แล้วทีนี้เปิ้นเข้าไปอยู่ในห้องน่ะ แล้วก็ปิดประตู๋ แล้วพอดีคนคนนั้นน่ะ เปิ้นมา เปิ้นก็มาเจอ เปิ้นมาเปิดประตู๋ แล้วแกก็บอกว่า เปิ้นมาตางฉันข้าว แล้วคนคนนั้นก็ถามว่า ตางฉันข้าวอะหยัง 2 โมง 3 โมง แล้วแกก็จะไปละ แกก็ว่าแกก็จะไปละ แล้วก็คนนั้นก็ว่า เออ เขามีโรคอยู่ประจ๋ำตั๋ว เขามีเบาหวาน มีโรคไตอะหยังบ่ฮู้ ผมก็เลยบอกเปิ้นว่า อั้น ผมก็เลยว่า เออ พัฒนาตั๋วแหมใหม่ บ่ต้องไปก็ได้ อยู่นี่ก็ได้ คือพัฒนาตั๋วแหมใหม่ จะไปมาใจ๊อย่างเก่า จะไปมาเอานิสัยอย่างเก่าอย่างเดิมอย่างนี้ เจ้าคณะตำบลก็ฮู้นะ พระอาจ๋ารย์ เจ้าคณะตำบล เจ้ารองคณะตำบลเปิ้นก็ฮู้ เพราะว่าคนนั้นจะนิมนต์เปิ้นมาสอบปากคำสอบสวนอะหยังว่า เนี่ยอย่างเป๋นอย่างอี้อย่างอี้อะ แล้วผู้หญิงคนนั้นก็บ่ใจ้คนบ้านนี้ ผู้หญิงคนนั้นเป๋นคนตางขวาง ประจำบ้านประจำเงาอะหยังบ่ฮู้ แม่ก็บ่ฮู้จัก มันก็เกยมีเหตุก๋ารณ์อย่างอี้เนาะ แต่ว่าก่อนอย่างอี้นะ มันก็ต้องหื้อพระผู้ใหญ่เปิ้นดูแลเนาะ หื้อพระผู้ใหญ่เปิ้นพิจารณาเอา ถ้าเฮามีหลักฐานมีอย่างแต๊เนี่ย เฮาก็สามารถไปบอกไปหื้อพระผู้ใหญ่เปิ้นจัดก๋าน เออ นะ แล้วต่อมาเนี่ย อันนี้ แล้วต๋อนนี้เนี่ยกำเริบแบบอาจารย์ แกก็ปอใจ๋ แล้วมาอยู่ตี้เนี่ย แล้วต๋อนแรกๆ แกมาอยู่กับแม่ แกก็บอกว่า อัน ตุ๊ลุงถ้าลองพอ ได้ยินตุ๊หลายต๋นละ เปิ้นบอกจากว่าแม่ในหมู่เก้านี้ไป เปิ้นบอกว่าไปอยู่หมู่เก้าแล้วรวย ตุ๊ก็แค่ฮู้ว่ารวยแต๊ก่อ เนี่ย มันว่าใดเหรอ พระอาจ๋ารย์ ก็อันนี้มันอยู่ตี้จิตใจ๋เปิ้นเนาะ แต่ถ้ากึ๊ดอย่างอั้นมันก็บ่ถูกเนาะ ถ้ากึ๊ดอย่างอั้น กึ๊ดว่ามาบวชแล้วหวังร่ำหวังรวย มันก็บ่ใจ้อะ บวชก็คือสละ ก๋านตี้เฮาสละ แล้วก็เฮาก็บ่อยากไป นี่ แต่ถ้าเปิ้นพฤติกรรมของเปิ้นอย่างอั้น เฮาก็ต้องแจ้งพระผู้ใหญ่เนาะ ต้องแจ้งพระผู้ใหญ่ แล้วเดี๋ยวนี้คนเฒ่าหลายๆ คนน่ะเจอแล้ว เจอแกกระแทกแดกดัน แกว่าเอ็ดๆ ใส่เปิ้น แล้วก็คงคิด แต่แกก็คงคิดว่า ถ้าบ่มีแกอยู่ตี้นี่ จะบ่มีลูกต๋นไหนมาอยู่ เมื่อก่อนนี้อะ ปี้สาวของแม่เอาลูกบ้านเยลินมาต๋นนึ่ง ก็กระทบกระทั่งกระแนะกระแหนก็ว่าอย่าง แม่เจอก็เจอกั๋นอันนั้นเนาะ อัน ต้องเอาข้าวมาส่งทุกๆ ปี๋ใหม่เน่อ ของตุ๊ลุงมีก็เลิกอะ ก็ในเมื่อเปิ้นมาเป๋นลูกวัดตั๋ว แล้วยังบ่เผื่อแผ่แบ่งปันหื้อเปิ้นกิ๋น เจอแม่กี่ครั้งก็บอกหื้อแม่เอาข้าวเอาอาหารไปส่งหื้อลูกปี้ ปี้สาวเอามา เพราะปี้สาวเปิ้นจะเป๋นแม่ เปิ้นไปเป๋นอุปัฏฐากวัดเยลินมาต๋อนตี้เจ้าอาวาสเปิ้นบ่เสียเตื้ออี้นะ เออ แล้วแม่ก็ยากเนี่ยอะ แม่ก็ซื้อไข่มาต้ม เอาไข่นั่นน่ะไปต้ม ไข่นั่นแม่เอาขึ้นไป แม่ก็ว่า อัน ตุ๊ปี้ ตุ๊น้า ตุ๊น้าเอาอันนี้เอาไว้ต้มใส่มาม่าเน่อ อันตุ๊นั้นก็บ่ขี้โลภ วันนี้วันป้อเนี่ย วันนี้วันป้อ แล้วเอาข้าว เอาฝาบาตรมาใส่ข้าว ก็กิ๋นแค่มื้อเดียวอะ พระอาจ๋ารย์ แล้วพรุ่งนี้อีกทั้งวันน่ะ แม่ก็ว่า พระอาจ๋ารย์ อัน ตุ๊ปี้ แล้วเมื่อใดตุ๊ แล้วตุ๊ปี้จะเอาหยังไปกิ๋นน่ะ ก็นั่นก็ในบาตรนั้น วันนี้นะ วันนี้ยังน้อยกว่าสองมื้อเนาะ พรุ่งนี้แถมนะ พรุ่งนี้บ่ได้บิณฑบาตเน่อ พรุ่งนี้มันเป๋นวัน เพราะว่าไปฮับเอามาวันนี้แล้ว เป๋นวันป้อ แล้วพรุ่งนี้บ่ได้บิณฑบาตนะ แล้วตุ๊จะเอาหยังกิ๋น แม่ก็ถามไปเนาะ แล้วแกก็บ่มีกำตอบ แล้วแม่ก็ซื้อกุนเชียงอะหยังปิ้งทอดน้ำอะ เอากุนเชียงทอดน้ำไปหื้อเปิ้น เอาไข่ไปหื้อเปิ้น แล้วเปิ้นก็ยังมีน้ำใจ๋นะ แม่ แม่เอามาหื้อตุ๊คนเดียว แล้วของหลวงป้อตี้ไหนเนี่ย ก็ตุ๊บอกว่ามีไปแล้ว แล้วตุ๊มาเป๋นลูกวัดเปิ้น เปิ้นยังบ่เผื่อแผ่ตุ๊ เปิ้นเป๋นคนบอกหื้อแม่ เจอตี้ไหนเปิ้นก็บอก เจอสามเตื้อเปิ้นก็บอกสามเตื้อ เจอสี่เตื้อเปิ้นก็บอกสี่เตื้อ หื้อแม่เอาข้าวมาส่งหื้อตุ๊นี่เนาะ แล้วแม่จะเอาไปเผื่อเขาหยัง ก็แม่เอามาหื้อกะตุ๊อันนั้นน่ะ ตอนนั้นแม่ก็ไปกิ๋นไปตาน แม่บ่ตานอะหยังหื้อเปิ้นกิ๋นเลย แต่ถ้าว่ามีงานศพงานขาวดำ มีงานบวชงานอะหยังตี้แม่ไปทำ แต่แม่จะเอาไปหื้อกิ๋นโดยตรง เหมือนเมื่อก่อนนั้นแม่บ่อยากแล้ว แม่บ่ทำแล้ว แม่หมดศรัทธาแล้วอะ แล้วยิ่งแม่มาเห็นวันนั้นน่ะ แล้วยิ่งแม่มาเห็นวันเข้ากับพัฒนานั้นน่ะ แม่เห็นแล้วแม่ก็ดีใจ๋ คือบ่ใจ้ว่าเอาบ่ปลงบ่วางนะ วางแล้วอะ แล้วทีนี้ คือมันขัดใจ๋ มันขัดใจ๋ ขอหื้อมันหายก่อนนี่เนาะ เฮาต้องเอามันถอนหื้อมันออก แล้วแบบ วันนี้แม่ก็กึ๊ดหาอันพระอาจ๋ารย์ตุ๊ปี้แดง เมื่อใดกูจะได้เจอตุ๊ปี้อันแดงมาจัดรายการ เมื่อใด พอดีวันนี้เจอ แม่ก็เลยสาธุขอถามเนี่ยครับเด้อ คันหูขอ คือปี้เปิ้นตอบ ปี้เปิ้นตอบ คือเขาแจ้งใจ๋เหมือนกั๋นเนาะ ก็นั่นแหละ คือนานาจิตตังเนาะ ในเมื่อเปิ้นมาสภาพอย่างอั้นแล้ว เฮาฮู้แล้วมันบ่ชอบมาพากล เฮาก็ต้องปรึกษาพระผู้ใหญ่ตี้ในตำบลเนาะ ปรึกษาพระผู้ใหญ่ในตำบลว่าความหันของเปิ้น เปิ้นจะได้พิจารณาอย่างใด ก็เฮามีหลักฐาน มีหยังขึ้นมาปุ๊บ อันนี้ก็บ่ยาก ก็มีหลักฐานพระผู้ใหญ่เปิ้นพิจารณาเองเนาะ ก็ แต่เฮาในเมื่อเฮา คือเฮาศรัทธาในเนี่ย เฮาบ่ได้ศรัทธาใน แต่เฮาไปหันสภาพอย่างอั้นแล้วเนี่ย มันก็ เฮาบ่สบายใจ๋ เฮาบ่สบายใจ๋ก็ถูกต้อง นั่นก็คือมีอย่างเดียวก็คือว่าตอนนี้เฮารวบรวมหลักฐาน แล้วก็เข้าไปปรึกษาพระผู้ใหญ่ เจ้าคณะตำบล เจ้าคณะอำเภออย่างเงี้ย เดี๋ยวก่อน พระอาจารย์เนาะ แม่เอาไปอู้กับคนตี้เปิ้นมาแป๋งวัดแป๋งห้างสร้างวัดน่ะ อู้เปิ้นได้บ่ อู้เปิ้นฟังได้บ่ อ๋อ คือเปิ้นก็หื้อความหันหยังบ่ได้ นอกจากว่าเรื่องอย่างอี้เฮาก็ต้องไปปรึกษาผู้ใหญ่ดีกว่า พระผู้ใหญ่อันเนี้ย พระผู้ใหญ่ก็คือมีเจ้าคณะตำบล เจ้าคณะอำเภอ เจ้าคณะจังหวัด เยียะ มันจะเป๋นขั้นต๋อนเนาะ แม่ก็บ่ได้ถ่ายรูปไว้อะ แม่บ่ได้ถ่ายรูปไว้ แล้วก็แม่เห็นเต็มต๋าแม่เลยอะ บ่ใจ้ว่าแม่หมดศรัทธาคนแล้ว แม่มีอคติ มีอะหยังกับคน ยังอยู่ ถ้าอย่างเปิ้นไปใส่บาตร เปิ้นเดินทางเข้าไป อย่างมีตู้หลายๆ คน เปิ้นเดินทางไป เฮาก็ยกมือไหว้ เปิ้นก็นึกว่า อันแม่ลดมือลง แม่ก็ยังยกมือไหว้อยู่ อย่างเฮาก็คือว่า เออ บ่ไหว้คน บ่ไหว้ผ้าเหลืองเอา อย่างนี้แม่ก็ไหว้เปิ้นไปนะ อันนั้นก็ วันนั้นไปตี้วัดหมู่ 2 ป่าป้อง เปิ้นทำบุญป่าจ๊า แล้วก็เหลือสองต๋นสุดท้าย ข้าวแม่ก็เหลือสองห่อเนาะ แม่ก็เอาใส่ แม่ก็ว่า อนุโมทนา เอ้ย อย่างนั้น สุโขโหมะ แม่ก็ว่า สุโขโหมะ สุโขโหมะ ตั้งแต่ต๋นแรกมาแล้ว แล้วพอมาถึงต๋นเปิ้น แม่ก็ว่า สุโขโหมะ แล้วเปิ้นก็ว่า โอ้ มันตึงแม่นหมด แล้วใค่หมด แม่ก็ใค่หมด เปิ้นนะ แม่ก็บ่ได้พึ่งเรื่องพึ่งอยู่ไหน อันนั้นก็ ใค่หมดมา แม่ก็ใค่หมดไป อันนั้นแป๋งจิตใจ๋มันงาม มันดี เฮาก็ต๋ามปกตินี่แหละ แต่ว่าเปิ้นทำตั๋วอย่างอั้นก็คือเป๋นบาป เปิ้นทำอย่างอั้นแต๊ก็เป๋นบาปเป๋นกรรมของเปิ้นเอง แต่เดี๋ยวเปิ้นก่ำลัง แต่มันขัดหูขัดต๋าเฮาบ่ได้ มันติดใจ๋แม่มา วันนั้นแม่เลยก็ เออ จะมันต้องบาป มันจะมันกรรม มันจะตกนรกกี่ครั้ง มันจะมาขอถามปุ๊กปี้แดงก่อน ขอถามพระอาจารย์ปุ๊กปี้แดงก่อน ก็นั่นแหละ ทำใจ๋สบายๆ มันเป๋นหยังก็เปิ้นทำอย่างอั้นแต๊ก็บาปกรรมของเปิ้นเองเนาะ เดี๋ยวก็ไอ้ใผทำอย่างใด เดี๋ยวก็เปิ้นได้อย่างอั้นนั่นแหละ เพราะฉะนั้นเนี่ย ก็เฮาก็มีหน้าตี้ ท่านกำลังฟัง ผู้นำ สถานีวิทยุกระจายเสียง เป๋นกัลยาณมิตรอย่างนี้ เฮาก็ทำหน้าตี้ของเฮาไป ตี้เหลือก็ปล่อยเป๋นหน้าตี้ของพระผู้ใหญ่เปิ้นจัดก๋าน ในเมื่อเปิ้นทำอย่างอั้นมันก็ตึงบ่รอดอยู่แล้วล่ะ คือเปิ้นต้องมีกฎในก๋านลงทัณฑ์ของเปิ้นอยู่แล้วเนาะ ก็แป๋งใจ๋สบายๆ ไป เดี๋ยวสักวันนึ่งก็ อะหยังก็ต๋าม เดี๋ยวมันตึงโผล่ขึ้นมาเอง บ่วันใดวันนึ่ง ก็แป๋งใจ๋สบายๆ เนาะ จะไปซีเรียส บุญฮักษา บุญฮักษา พระเจ้าสายมาหลายสายอยู่ ก็ขออนุโมทนาบุญตวย พอดีหมดเวลา หมดเวลาแล้ว ศรัทธาญาติโยมตังหลาย เอาไว้ปบกั๋น ปะกั๋นใหม่ในวันเสาร์หน้าเนาะ ก็ขออนุโมทนาบุญกับทุกๆ สาย และก็ทุกๆ คอมเมนต์ตี้คอมเมนต์กั๋นมา วันเสาร์หน้า ถ้าบ่ติดกิจนิมนต์ตี้ไหน เฮาก็มาปบปะเจอกั๋นแหมใหม่ สุดท้ายนี้ก็ตั้งอกตั้งใจ๋ฮับปอนกั๋นเนาะ ขอศรัทธาญาติโยมจุ๊ผู้จุ๊คนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างกายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเนาะ ขอเจริญพร แม้เสด็จสู่ฟ้า